ดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มีผลไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดเสี้ยง น้ำขุ่นนั้นก็เอาไว้ตังใน น้ำใสเอาไว้ตังนอก ปิยวาจาอู้ม่วนจาหวาน กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮัก ลืมอู้ลืมจา แล้วไผไหนจา จักมาสืบถ้อย จักมาสืบถ้อย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย อันเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาต ตานเข้า ตื่นเจ๊าขึ้นมาก็มาฟังรายการ รายการตุ๊ลุงนี่เปิ้นใส่จื้อว่ารายการสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาบริหารเวลา วันนี้เป๋นรายการพิเศษเนอะ ตุ๊ลุงก็ได้มาตกมาแตนเปิ้น โดยปกติแล้วก็จะได้ยินได้ฟังรายการนะ ของอาจารย์ท่านพระอาจารย์สาธิต ธีระปัญโญ ปู๊นเปิ้นอยู่ซบเตินปู๊น สถาบันธรรมาภิวัฒน์ แต่เนื่องจากว่าท่านมีภาระธุระต้องเดินตางไปนอกต่างจังหวัดนะ ไปต่างจังหวัด ตุ๊ลุงก็ได้รับฉันทานุญาต ฉันทานุมัติจากอาจารย์ท่านพระครูอภิวัฒนวิกรม ว่า โอ้ นิมนต์ตุ๊ลุงตกแตนไปเกินเน้อ อันก็จะง่อมจะเหงากั๋นไป เพราะว่าเอาคนละครึ่งก็แล้วกั๋นนะ ตุ๊ลุงก็จะจัดตั้งแต่ตี 3 ถึงตี 5 อาจารย์พระครูเปิ้นก็จะจัดตี 5 ถึง 7 โมง คนละครึ่ง คนละ 2 ชั่วโมงเนาะ เอา ก็ฟังกั๋นไป ตุ๊ลุงก็เป๋นความโจคดีของตุ๊ลุงเนาะ ตี้ได้มาเข้ารายการ มาอู้มาจากับป้อออกแม่ออกศรัทธาเน้อ จะว่าตุ๊ลุงนะ จะมีความฮู้ความจ๋าหยังนัก อ๋อ ตุ๊ลุงก็มีน้ำมีธรรมเนี่ยนะ ธรรมปื้นบ้านล้านนา ธรรมมรดกธรรม ธรรมบรรยายพ่องนะ เป๋นตั๋วจ้วย บ่หื้อมันดีนี่จะมาอู้มาจ๋าปากเป่านี่อย่างผู้แทนนะ บ่ได้แหละ ตุ๊ลุงนี่มันปัญญาน้อยเนาะ ก็เลยทบทวนอันเก่าพ่องอันใหม่พ่องอากะเนาะ เปื้อว่าเฮามาตั๋วปิ๊นๆ รายการสดๆ เนี่ย มันเป๋นปัจจุบันโทรหากั๋นได้อยู่นะ ฉะนั้นก็อดใจ๋ฟังไปเน้อ ฟังไปก็หลับไปก็บ่ว่ากั๋นเน้อลุงเน้อ รายการตกแตนเนาะ ก็มาอู้มาจ๋ากั๋นไป ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตี้ได้ฟังกั๋นไปนี่นะ เฮามาสวดมนต์ก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลนะลุงเน้อ สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณนะ ไล่เสน่ห์จังไร อ้ายร้ายอาฆาต หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าหอ เข้าเฮือน เข้าหุ้ม เข้าโฮ่มาเน้อ ลูกหลานตันเต้าไปตี้ไหนแคล้วคลาดปลอดภัยเนาะ เอาแล้วบ่ หลวงบางหลวงโอน แม่บุญพินเขานะ แม่บุญพินเปิ้นก็รายงานมาเต็มว่าละ เปิ้นก็เป๋นเจ้าภาพธรรมตวย ขอบคุณแม่บุญพินตวย อ้าว ตึงหลวงตึงหลาย เฮาไหว้พระพร้อมกั๋นไปเลยเนาะ นะ อ้าว ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกะวา มีสง่าราศีงอกงามไพบูลย์ อยู่ก้ำจูปู๋จาสืบทอดพระศาสนากั๋นไป เป๋นเนื้อนาบุญ ศรัทธาได้สักการะปู๋จากราบไหว้เนาะ เจริญปอนกับศรัทธาก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงเฮาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ เป๋นร่มโพธิ์ร่มไทรของลูกหลานต้านเต้านะ เขาหลับเขานอนก็จ่างเขานะ บางคนมาฟังครูบาอาจ๋ารย์ เสียดายแต๊ ลูกหลานได้ฟังเนี่ย โอ้ เขาบ่เถิงวัย เขาเต๋อ วัยเขาหิเขาหาอยู่ อี่แม่หลวงเขาเมื่อก่อน ยังบ่ได้ฟังอะ ยังเป๋นหนุ่มเป๋นสาวอะ เนาะ มันรุ่นใผ เปิ้นว่าสุดจิ่นไม้ก็เหลือจิ่นโหลนะ มาทอดเถิงจิ่นโหล สุดจิ่นโผก็เหลือจิ่นเมอะ เปิ้นว่าเนาะ นะ อ้าว ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋กับป้อออกแม่ออกศรัทธาตี้เดินเหินไปไหนไปไหนมาไหนบ่ได้ ติดตั๋งติดเต็ง ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ เอาวิทยุเป๋นกู่เป๋นกีมไป มันตึงมีวันค่ำนะ รายการธรรมะนะ ครูบาอาจ๋ารย์เปิ้นก็ตั้งอกตั้งใจ๋มาออกรายการหื้อศรัทธาได้ยินได้ฟังกั๋นต๋ามคืน ต๋ามคืนต๋ามหยังก็ฟังกั๋นไปเน่อ ขอเป๋นก๋ำลังใจ๋นะลุงเน่อ เอา เฮาก็มาเอิ้นเอ่ยเนาะ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ วันนี้ก็ภาคภาษายองมาแตนเปิ้นเน่อ ก็เป๋นรายการตุ๊ลุงก็ช่วงเนี้ยนะ เวลาเดียวกั๋น ช่วงเวลาตี 3 ถึง 5 โมงเนาะ ก็ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ นะ วันนี้ตุ๊ปีเปิ้นก็ออกเจ๊า เอาตุ๊ลุงทองออกเจ๊า ลิงก์สัญญาณเพลงเก่าออกเจ๊า ขอบคุณนะครับเน่อ สถานีวิทยุคณะสงฆ์เน่อ อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีเจริญ โชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปีอมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปีโจเน่อ ลิงก์สัญญาณตั้งแต่เมืองฝาง แล้วก็แม่อาย ชัยปราการนะ ฟังกั๋นอย่างจุใจ๋นะ ตุ๊ลุงเช็คระบบแล้วฟังเสียงดังฟังชัดดีเน่อ ตางเมืองฝางบอกว่าฝนตกอยู่อะแต่ โอ้ จะเริ่มหนาวแล้วก็แหะเนาะ ว่าหมอกกุ้มหมดอะ ผ่อไปไหนป้อมพดผิวตี้บนดอยน้อยนี่ก็ โอ้ เหมยตก สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเชียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้หูฮ้อน รุจิสมบัติ เงาคำ ลิงก์สัญญาณไปแล้ว สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้ฟังกั๋นดัง เสียงดังฟังชัดดีเน่อ ตั้งแต่เปิ้นแป๋งมานี่เสียงดังชัดกว่าเก่าเน่อ ตุ๊ลุงว่านะ ตำวันไหนก็ได้ยินน่ะ สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเน่อ ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มนะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเน่อ หลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัยทั้งสองอุทัย สถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง คุณอนุพงษ์ ตาจินะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางนะ ดู เก้าสถานีเน่อ ญาติโยม ก็ฟังกั๋นไป แล้วก็กั๋นเดี๋ยว 4 โมงก่อน น่านฟ้าเรดิโอ โดยคุณลุงนิรันดร์ คุณลุงนิรันดร์ ปันดอนตองเนาะ ก็จะลิงก์สัญญาณประมาณตี 4 เป๋นต้นไปเถิง 7 โมง ขอบคุณตางเจ้าของสถานี และก็ตางเจ้าหน้าที่ดีเจ ตี้เจ้าหน้าที่ตี้เปิ้นก็เกี่ยวสัญญาณไปเนาะ ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ ฟังไปก็หลับไป วันนี้ก็มีหลากหลายนะ ศรัทธาญาติโยมเนาะ บางคนก็ตื่นขึ้นมาแต่เมื่อตี 3 ตี 4 ตี 2 ตี 3 ก็มาฟังเพลงบ่าเก่า ผู้เฒ่าเฮานี่มันตึงนอนบ่ใค่หลับนะ ตุ๊ลุงก็ได้รับฉันทานุวัตร เปิ้นบอกหื้อแต่วันนั้นละเนาะ วันกานี่เตนกำเน้ออี้นะ สะดุ้งตื่นเจ๊านี่ปลุกเวลาตี 1 โอ้ มันจะรายการเฮาเว้ย อีหวะ หลับต่อ อีหวะ นะ ในความฮู้สึกนะ ก็เดี๋ยว โห ได้เตนเปิ้นว่าเนี่ยนะ บ่ได้ดีดพืดอะ ลุกมาจัดเว้ยเฮา ลุกมาเข้าห้องน้ำกั๋น แล้วก็มาทำหน้าตี้เปิดเพลงหื้อศรัทธาได้ฟังกั๋นนะ เนี่ย มันก็อัลไซเมอร์พ่องนะ คนเฒ่าเด้ เลยไปละ มันเป๋นอัน เรียกว่า สว เนี่ย อาจารย์ชัย ทองขัน จากหนองผาขาว ป้อครูเก่าตุ๊ลุง เปิ้นข้อความดีมาเปรียบเทียบคนอายุ 60 ปี๋นะ มีหลายข้อเน่อ ถ้าว่าแก๊งค้ามนุษย์เนี่ย ก็บ่สนใจ๋คนอีกต่อไป เนี่ย ก็เพราะว่ามันเฒ่าแล้วนี่ แก๊งค้ามนุษย์เมื่อยื้อกุกานาโมแล้ว เนี่ย ข้อหนึ่งนะ ข้อสอง สถานการณ์ตี้ว่ามีโจรปล้นแบงก์ ปล้นธนาคาร คนมักจะได้รับก๋านปล่อยตั๋วออกมาก่อน เพราะว่า โอ้ มันใจ๋ไวมาแล้วนี่ อันเนี้ย โผดโธ่ กึ๊ดก๋านใหญ่นี่มันมีออก มัน สว ไปแล้วอี้น่ะเนาะ แล้วก็ข้อตี้สาม บ่มีใผขอแฮงคนไปจ้วยทำธุระด่วนนะ โอ้ ถ้าลูกว่าจ้านี่มันไปเวยด่วนนี่มันได้เนาะ โกะกะนาโม มีไปขอด่วนน่ะนะ ขอแฮงหน่อย ขอบาขอแฮงหน่อยเนาะ แต่บางคนนี่ 70 80 ยังแข็งแรง ถีบรถจิ้นจิ้นจิ้นน่ะ เนี่ย มันบุญไผบุญมันเนอะ สุขภาพร่างกายนี่นะ ข้อตี้สี่นะ มีเปิ้นโทรศัพท์มาหาเวลา 2 ทุ่มก็ดี มักจะอู้ขึ้นต้นคำว่า นอนหรือยัง หลับหรือยัง มันเป๋นอย่างอั้นเนาะ ข้อตี้ห้าเนาะ คนรอบข้างก็บ่รำคาญเมื่อว่าคนบ่นปวดหั้นปวดนี่ อย่ามาเจ็บแข้งเจ็บขา เริ่มหลักเป๋นโรคเก๊าไว้กั๋น มันถึงบ่นแม่นะ ตุ๊ลุงก็บ่จ่างบ่นนี่ ไผบ่จ่างสาม ไผสามกับตั๋วเก่าเนี่ย เขาจะแปลงมันมาอยู่ อันเจ็บมันปวดนี่เนาะ มันจะแปลงมันมาอยู่นะ แต่มันเป๋นโรคประจ๋ำนะศรัทธา มันเป๋นโรคตี้ว่ามันจะต้องประสบพบเจอเหมือนกั๋นหมด เสานี่มันบ่ค่อยไหวละนะ เรียกว่าเสริมแหนบเนาะ มันจะพบเจอเหมือนกั๋นหมด เดี๋ยวนี้เขาหาดีดพื้นๆ อยู่ก่ะ เสียฮู้ขิมตะอี้ก็บ่ได้ ปล่อยสูเขาเฒ่ามาแต่ฮู้สึกก็ฮู้สึกแค่เนี่ยนะ อ้าว ต่อไปข้อตี้หกนะ อาจารย์ชัย ทองขัน เปิ้นบอกว่า มีหยังตี้คนต้องใจ๊ความพยายามในก๋านเฮียนฮู้อีกต่อไป บ่ต้องไปศึกษาเฮียนฮู้หยัง มันสมองเฮานี่มันฝ่อไปพ่องละนะ เฮียนหยังก็บ่จ๋ำได้หน้าลืมหลัง ได้หลังลืมหน้าอย่านะ อย่าหื้ออีก ข้อตี้เจ็ด คุณสามารถทานข้าวเย็นได้เวลา 4 โมงนะ 4 โมงนี่เราถือว่าแลงแล้วนะเนาะ ข้อตี้แปด คุณใช้ชีวิตอยู่ได้แม้ว่าคุณลืมแว่นตาเนาะ สมมุติว่าลืมแว่นตา ก็หมดท่าเด้อ อย่างตุ๊ลุงเหมือนกั๋น กันว่าไปตี้ไหนไปหั้นมานี่ก็ได้ เปิ้นนี่ไปนิมนต์ไปเฮือนใหม่ก็ดี ตุ๊ลุง นิมนต์เตธรรมนี่ครับเด้อ กำได้แว่นตามา ดับดอกกันปันก็ได้แหละ ตึงเตดมันได้เนาะ ข้อตี้เก้า ข้อตี้เก้า คุณเริ่มถกเถียงเปิ้นอย่างจริงจังเรื่องบำเหน็จบำนาญเกษียณอย่างนี้นะ อันนี้เป๋นเรื่องของข้าราชการ ข้อตี้ 10 คุณฮู้สึกเฉยๆ เมื่อรถข้างหน้านี่มันปาดหน้าปาดหลัง ท้าแข่งในตางด่วน โอ้ ไปเถอะเว้ย ตุ๊ลุงเฒ่าแล้วเนาะ ขับรถมันแต๊นหน่อยเนาะ ข้อตี้ 11 สายตาคุณแย่กว่านี้ไม่ได้อีกแล้ว สายตานี่นะ ก็เดี๋ยวจะตายยายอ้วนเนอะ จะตายยายอ้วนนะ เปิ้นว่าหยังก็ว่านะ พระครูวิสิทธิ์ศิลาภรณ์น่ะ ยิ่งตัดยิ่งยาว ยิ่งเป๋นหยัง ยิ่งตัดยิ่งสั้นหรอ เอ๊ะ วันนั้นเปิ้นตายเหมือนกันเนี่ยฮะ เปิ้นว่า ลืมไปละ ข้อตี้ 12 เนาะ คุณเริ่มได้ผลตอบแทนจากประกันชีวิต ข้อตี้ 13 มีหลายข้อ มันเราเลยฟังไปเลย ขอบคุณเนอะ ข้อตี้ 13 ก็ ข้อเขาคุณพยากรณ์ดินฟ้าอากาศได้แม่นยำกว่ากรมอุตุนิยมวิทยา แต่ทุกครั้งเวลามันฝนจะตกนะ สำพองนะหลวง มันดึงอึงยึงอึงยึง มันปวดเนื้อปวดโตนะ คุณธรรมกล่าวว่า เอ๊ะ ฝนบ่ลังตกอะ หลังหน้ามื่นจระ จระก็น้ำกับหน้ามันก็มื่นกั๋นเนาะ นกซานก้าไอ้นะ นกซานก็ว่า เอ๊ะ ฝนจะตก นี่ กันว่าเจ็บหัวเข่าแข้งขา มันจืดเนื้อจืดโตนี่ ฝนจะตก มันฮู้แป๊บฝนก็ดูพยากรณ์ได้นะ ข้อตี้ 14 ความลับของคุณจะเป็นความลับตลอดไป เพราะเพื่อนของคุณก็จำไม่ได้แล้วเช่นกัน มันจำบ่ได้นะ ศรัทธาเนาะ เออ มันจำบ่ได้ มันฮู้กับตัว มันเรียนรู้กับตัวเองนะ เออ จำได้หน้าลืมหลังอะ เออ ว่านี่มันแลง อันนั้น แลงว่ากินข้าวกับหยัง ก่อนนั้นเนาะ ลืมไปแล้วเว้ย เอาข้อตี้ 15 หน้าที่ตี้มารับพร้อมรถเข็น เจ้าหน้าที่ตี้จะมารับพร้อมรถเข็นตี้โรงพยาบาลเนี่ย การหันคนเฒ่าคงโกยมาแล้ว แล้วพนักงานเอาล้อเข็นมาแล้ว มีหันเติงกะ ตุ๊ลุงก็ไปโฮงยาไอ้กะ กองเกาะกองก้อย แล้วก็เปิ้นก็เอาล้อเข็นมากะ เออ ตุ๊ลุงเตียวได้อยู่ เตียวไป ข้อตี้ 16 ควรจะไปวัดมากกว่าไปห้างก็แต่นี้เนาะ ในห้างนี่มันไปไก๋นี่ มาวัดติ๊กๆ ก็มาเซาะหาปลาทะยัง มาเซาะหาข้าวห่อ มาเซาะแค เซาะโหลต๋ามไปตังหน้านี้เนาะ เปิ้นว่าปลาทะยังอะ เปิ้นว่าเตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง ก่อนไปกัด มีสตางค์อะ โอ้ ไปซื้อหยังอ่ะ อ้าว ข้อตี้ 17 ถ้าไปงานศพนะ ไปงานศพมากกว่าไปงานแต่งแต๊กะ โอ้ เจ้าหมู่เจ้าฝูง เจ้าหมู่เจ้าจุม เฮาก็ลุ่มหายต๋ายจากไปนะ แล้วเฮาจะไปตี้ไหนก็ไป ไปเป๋นเปื้อนเจ้าบ่าวอี้ มันใจ๋ออก ก็ไปมัดมือหื้อลูกหื้อหลาน อยู่กั๋นกุ้มเฒ่าเต้าต๋ายเน่อ เป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก เหมือนนางมาทีกับพระเวสสันดร เจ้าว่าไปเนาะ ไปงานศพมากกว่างานแต่ง แล้วก็ข้อตี้ 18 ลงเอ๋ย อยากไปงานชุมนุมศิษย์เก่า ไปชุมนุมกั๋นเน่อลงเน่อ ไปชุมนุมกั๋น เออ อย่าประมาท กาดอย่าตกนะ ข้อตี้ 19 บอกว่าลูกหลานจะคุยหยัง จะอู้หยัง จะเล่าเรื่องหยังในสมัยก่อนหื้อฟัง ลูกหลานเขาก็อยากฟัง สมัยเมื่อก่อนนะ อีปอนานะ สมัยเมื่อก่อนนะ อีแม่นา ไปเอาไปผักหมูปู้นน่ะ หนองปู้นน่ะ ไอ้นะ มันคนละยุคคนละสมัยเนาะ อีป้อเนี่ยเมื่อก่อนเนี่ยขุดเหมืองตันน่ะ ไอ้นะ โอ้โห เดี๋ยวเขาซ้ำเน็ตแล้ว เขาใจ๊แมคโครอะ เนี่ย อันนี้โดยคนละยุคคนละสมัยเนาะ เปิ้นไปถึงดวงดาวกั๋นแล้ว ลงเอ๋ย ยุคไผยุคมัน ข้อตี้ 20 สำหรับคุณผู้ชายนะ สำหรับปอใจ๋เฮาเนี่ย จะไปใจ๊บริการหมอนวดแผนโบราณตี้เป๋นแผนโบราณจริงๆ นี่ อ้าว ข้อตี้ 21 กินสเต็ก นี่ สเต็กมันจะหื้อนะ ตุ๊ลุงก็บ่ได้จิ้มหมดสักกำเดียวนะ ไม่อร่อยเมื่อก่อน เคี้ยวไม่ออกว่ะ นี่ มันเคี้ยวบ่ได้ละ กางยานไปแล้วนะ มีเคี้ยว ข้อตี้ 22 ข้อตี้ 22 เนาะ สุมาเน่อ ปวดปัสสาวะตอนดึกบ่อยขึ้น นี่ แต่กะเนาะ แล้วข้อตี้ 23 เหลือสามข้อ ไม่ต้องไปทำงานเกษียณแล้วนะ แต่ก็ตื่นเช้ามาทุกวันนะ ก็มันคือว่าตื่นเจ๊าตึงวันตึงวันเนี่ยเนาะ อย่างตุ๊ลุงอะ ตุ๊ลุงนี่ตื่นเจ๊าตึงวันตึงวัน ก็นะ ตื่นมาก็ฟังเปิ้นอะนะ มันหยามนะ ข้อตี้ 24 มีคนลุกขึ้นหื้อนั่งบนรถสาธารณะเนี่ย เวลาเฮากองกกกองกอยนะ เขาตึงลุกขึ้นนั่งด้วย เขาหนุ่มเนาะ เขาจุกเอา ข้อตี้ 25 เอาว่าอันนี้ ข้อตี้ 26 หากคุณมีเงินเก็บมาก เก็บหนักเลยนะ มักจะมีเด็กอ้อๆ เข้ามาหา โอ้โห บ่ไหวแหละ ข้อตี้ 27 เนาะ 27 มักนั่งติดตี้เดียวนานๆ เนี่ย แต่กะเนาะ นั่งติดตี้เดียวนาน บ่ใจ้ว่าอดทนนะ หรือว่ามีสมาธิ แต่ว่าเพราะลุกบ่ไหวนะ มันลุกบ่ไหว มันเจ็บ มันปวดไปตึงเนื้อตึงตั๋วอะ ตั๋วเอ้ย ยามเมื่ออันอี่แม่เฮา โยมแม่เฮามันต๋ายนะ เปิ้น เฮาไปนั่งอู้เปิ้นนะ เปิ้นเฒ่าเนาะ เฒ่าแก่แหลมหมอน เปิ้นจะว่า คำว่าจะไปตี้หั้นนี่นะ ตุ๊เอ้ย อย่ามากึ๊ดยากลำเลินเนี่ย อย่าหื้อ อย่ากึ๊ดยากแหม ก็คือยากจะเตียวไปเนี่ยกะ เนี่ย เปิ้นเจ็บเนื้อเจ็บตั๋ว เนี่ย ก็มาได้แก่เฮาเนี่ยเนาะ ศรัทธาเนาะ มันเฒ่าแก่แหลมหมอน มันก็ไปเป๋นอย่าง เป๋นอย่าง มันต๋ายไปเตื้อน้อย เตื้อน้อยโด สายต๋าเฮาก็ต๋ายไปเตื้อน้อย กานั้นต๋ายเอาบ่ได้ใส่แว่นเนี่ยมันได้ หูก็เหมือนกั๋น ก็ใส่เครื่องฟัง เนี่ย ผมหัวก็ย้อมนะ ตุ๊ลุงมันบ่ได้ย้อม หูก็ใส่เครื่องฟังเนี่ยเนาะ แล้วร่างก๋ายก็ใจ๊ไม้เต๊าอะ นี่ มันปี้จี้ดู มันมา มันไปกุนอย่าง กุนอย่างนะ มันไปเตื้อน้อย เตื้อน้อยนะ มันต๋ายผ่อนส่งเนอะ ต๋ายไปเตื้อน้อย เตื้อน้อย แต่หัวใจ๋ยังเต้นอยู่ มันดับเตื้อนะ แต่สรีระร่างของเฮาเนี่ย มันไปเตื้อน้อย เตื้อน้อย อย่างตุ๊ลุงเสามันก็ดีแล้วเนี่ย เสาหยัง ก็เสาคือแข้งขา เนาะ ข้อ 28 เหลือสองข้อ เมื่อลูกหลานอู้ถึงอนาคต คุณมักจะได้แต่นั่งฟังแล้วก็หาว ว้าว แล้วก็ข้อตี้ 29 สุดท้าย เมื่ออู้ถึงเรื่องอดีตเนาะ ก็สมัยก่อนนะ ไอ้ปอนะ สมัยก่อน โอ้ อันนะ คุณจะอู้ชัด จะอู้จุนลูกหลานหาวนะบอก จบนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้วัยเกษียณ 60 ปี๋ขึ้นไปปู้นนะลุงเน้อ มันจะมาเป๋นอย่าง เป๋นอย่างนะ วัย สว ขึ้นไป สมองก็จะเริ่มสั่งงานจ๊า ก็เปิ้นปลดเกษียณน่ะ ปลดเกษียณ 60 ปี๋อะเนาะ อันนี้ก็ขอบคุณตังอาจ๋ารย์ชัยทองขันเน้อ ตี้เปิ้นส่งมานะ กำดีๆ เนาะ แล้วก็ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็มาอู้เรื่องนี้แถมกำนึ่งก่อนนะ เฮาใค่อู้เรื่องผีอะกำนะ หลวงไปโกเน้อ ผีเนี่ยมันจะผีต๋ายนะ ผีต่างๆ ผีก๋านพนันกำยังไงนะ อันนี้ก็เป๋นหนังสือข้อคิดคำคมคารมตุ๊ลุงธรรมนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทองนะ ตำบลนครเจดีย์ เปิ้นเอาหื้อตุ๊ลุงมานะ เป๋นข้อคิดดีๆ ตังนั้น ผีสัปปะนะลุงเน้อ นะ มันมีผีหยังพ่อง ก่อนนี่ผีต๋าวอด ผีต๋ามอยนี่ กั๋นเฮาไปเลี้ยงควาย ตางไฮ่เหล่า ไปหาเห็ดหาหอนหยังก็ดีนะ กั๋นคนหลงกั๋นนะ จะไปฮ้องกั๋นก๋างแพะก๋างป่าว่ะ ขามเอ้ยนะ มันจะเหยไปปู้น มันจะเหยตังหน้าปู้น เสียงเหมือนขนาด เฮาก็ตวยไปติ๊กๆ นี่ ตวยไปติ๊กๆ อะ เอาของเฮาจุนหลงหมู่อะ จุนหลงหมู่อะนะ ผีมันจุไปเนาะ ผีมันลักเซิงก็มีนะลุง ผีซ่อน ผีซ่อนคน มันมีนะ ก่อนนี่ก็ผีต๋ายแม่น่ะอู้ฟัง เป๋นลุงเปิ้นกะ เปิ้นก็ไปตางโบกผักแว่นนี่ เดี๋ยวปิดละ โบกผักแว่นนะ เป๋นไฮ่เป๋นโสมไปหมดอะ เปิ้นจื้อลุงดีนะ ลุงดีเนี่ย ผีต๋ายลุงดี เปิ้นเอาผีเอาเซิงอะ แต่ 2 วัน 2 คืนหลง เปิ้นเอาก้องเอากองไปแห่มองมองอะ เดี๋ยวเอ้ย เดี๋ยว เปิ้นฮ้องหานะ เปิ้นว่ามันหันอยู่อะ มันหันเปิ้นเตียวไปเตียวมาแล้วเขาบ่หันเปิ้นนะ แล้วเปิ้นมาสอบถามว่า แล้วอยู่แล้วก็อยู่หั้นอยู่หั้น ก็อยู่กับผีอันนี้ ผีเล่ง ผีเล่ง กิ๋นข้าวแดงผีตึงวันบ่ อี้ก็มีนะ อันนี้ผีเอาซ่อนนะ ผีเอาเซิงนะ ศรัทธา อันเรียกว่าผีกิ๋นทรัพย์สินเงินทอง คือผีก๋านพนันเน่อลุงเน่อ มาฟังต้านพระอาจ๋ารย์เน้นหลักเปิ้นเล่าเรื่องเศรษฐียังขายเฮือนน่ะนะ เพราะติดก๋านพนันเนี่ย ศรัทธาเอ้ย ผีก๋านพนัน พนันมันมีหลายอย่างเนาะ เปิ้นว่ามีความคิดไม่ตรงกัน การพนันจึงเกิดขึ้น ขี้ว่าแดงว่าน้ำเงินบ่า เสมอ เสมอแปดบ่า มันเสมอกั๋นเนาะ ใส่กั๋นนี่นะ มวยตู่ดูนี่นะ ศรัทธาเนาะ ก๋านพนันตึงบ่ดีสักอย่าง ศรัทธา อันเปิ้นจะต้าเหอะ บาทนึงได้ 60 เอียเนาะ โอ้ สุมาเน่อ อันเจ้ามือเปิ้นฟังเออ ก็สุมาเน่อ เอา ต่อไป ผีนี่อมตะนิรันดร์กาล คือผีแม่นาคอะ แม่นาคพระโขนงอะเนาะหลวง ก่อนนี่ ปะโถ สมัยขาวดำเนาะ แม่นาคพระโขนงเปิ้นหลิ้นเนาะ เปิ้นหลิ้นในโทรทัศน์ โอ้ ฟังแล้วกันบอก โห ค่ำซ่อมล่อมนี่ ไปไหนอ่ะ ผ่อโทรทัศน์จิ้ม อ้าว ต่อไปผีกรรมผีเวรก็คือผีเปรตเน่อ ศรัทธาเนาะ ผีเปรตนี่มันจะสูงนะ เปิ้นว่านะ ปุดตบมือมันมอกใบตาล คอมันลำ มันมอกลำตาล มันสูงมอกเก้าลำตาลนะ ปากมโหขิมเนี่ยเหมาะเอี้ย อันนี้ผีเปรต ผีเปรต เฮาก็บ่หันสักกำเตื้อนา วัดใดนี่มีผีเปรตนี่ ในวัดฮ้าง มันตึงมีหมดอะนะ ผีเปรตนี่นะ เปรตดิบก็มีนะว่า เปรตสุกก็มี เปรตสุกนี่ต๋ายแล้ว เปรตดิบนี่บ่ต๋ายเตื้อ อันนี้นะ แล้วไปผีเสวยกรรมวิบากก็ ผีเสวยกรรมวิบากนี่นะ ผีเปรต แล้วก็ผีพิเศษก็ผีเจ้าผีนาย นี่ ผีเจ้าผีนายนะ เปิ้นก็ปกปักฮักษาเฮากับผีเจ้าผีนายเนาะ ผีตั๊กผีตวยก็คือผีต๋ายห่าต๋ายโหงเนี่ย เมื่อก่อนนี่แต๊นะ ศรัทธา ตุ๊ลุงปี้อะน้อยนะ ปี้ละอ่อนนะ ละอ่อนเกิดใหม่เนี่ย เปิ้นอุ้มออมเปาะออมปอย เปิ้นบ่จะออกคุ้มไปไหนดู เปิ้นก็ผีมาตั๊กว่ะนะ บ่ออกคุ้มออกโฮ่ไปไหนอะ กั๋วผีมาตั๊ก แล้วเฮาไปผ่อแล้วหลงกั๋นเตื้อ เฮาเข้าไปในห้าง แผวเมื่อคืนเขาเอามัดติดแอวหื้อลูกเขานะ เฮาไปหมดอะ ละอ่อนก็แผบต๋ายิบๆ หอ ไปกั๋วมันย่ามก้า มันหน่อยก็แล้ว ลาเหย นอนกอดขวดนี่ลาเน่อ ไปไห้เน่อ นอนกอดขวดนมเน่อเนี่ย อายุ 17 18 ลูกหลานเขาเนี่ย โป๋โต นอนกอดขวดเหล้า ตึงเยิ่งตึงยังนะ ผีต๋ายห่าต๋ายโหงเน่อลุงเน่อ แล้วก็ผีเต้นเต้นโหนโหนโยงโยง นั่นก็คือผีหมดผีหมอเนี่ย ก่อนตุ๊ลุงมีเครื่องเสียงตู้แดงนะ สมัยตู้แดงก่อนนี่ เปิ้นจะฟ้อนผีหมดตวยก่ะ สมัยเทปอยู่ก่ำลังเปิดได้หน่อยเนี่ย ก่ำลังตะกอเทปเนี่ย ปวดโทษ ตาบตืบตีนอยู่ตางหลัง บะ บะ ก็ตะล้ำแล้ว กะเดียวก็ยังบ่ได้กอเทปเลย ก็เยี่ยมมอง ตืบตีนอยู่ตางหลัง บะ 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 แล้ว ตะล้ำแล้วอะ ก็บ่ยังบ่ได้กอเทป ผีหมดผีหมอเนี่ย แล้วก็มาลง ผีตี้ปอจายเข้าหอก็คือผีแม่หม้าย ผีตอบผีส่ายเนี่ย ผีแตนตอบส่ายก็คือผีเจ้ากรรมนายเวรเน่อ ศรัทธาเน่อ เนี่ย หมั่นกิ๋นหมั่นตานหาเจ้ากรรมนายเวรนะ เจ้ากรรมนายเวรนี่มาหลายรูปแบบเน่อ มาเป๋นภูตผีปีศาจดีก็มีนะ เป๋นจักเข็บแมงป่อง สัตว์ตี้มีพิษเนี่ยก็เจ้ากรรมนายเวรนะ แม้แต่คนเนี่ยมันพยายามพยาบาทปองร้าย มันจะทำหื้อเฮาก็มีนะ ฉะนั้นก็เฮาก็ทำบุญหาเจ้ากรรมนายเวรเนาะ แล้วก็ผีคุ้มครองอุปถัมภ์ก็ผีหอผีเฮือนเนี่ย ผีหอผีเฮือนนี่ดีนะ ศรัทธา ไอ้ไห้ไอ้ขาดมันจะหื้อเข้ามาลูกนะ เฮาผ่อนิยายลอ ผ่อหนังอะลอ มันตึงหื้อเข้ามาโดย ผีหอผีเฮือนน่ะ เปิ้นปกปักฮักษา กั๋นว่าแลว่าใผฝันสีเหลืองขึ้นเฮือนนี่นะ เป๋นตุ๊เจ้าเข้าบ้านมาอย่างเงี้ย แปลว่าผีหอผีเฮือนว่ะ ปกปักฮักษานะ ฉะนั้นก็กั๋นปุ๋งไหเข้าแล้วก้าอี้บ่ ก็เอาเข้าไปใส่อันนั้นน่ะ หิ้งอันเฮือนน่ะนะ ตุ๊ลุงเน่อเอาใส่กู้เตื้อ สมัยก่อนนะก็ห้าก้อนก่อนเน่อ พุทธปูจา ธัมมปูจา สังฆปูจา นี่คนเฒ่าบอกเนี่ย ตกคืนมาก็ผีหลอกอันนี้ มันแห้งจ้ะ หนูกาบไปกะลอก กะลอก กะลอก มันกาบข้าวแห้ง ต่อไปก็เอาผีหลบๆ ลอๆ ก็ผีต๋ามอย เนี่ย ผีตี้แก้ผ้าหมดซ้อยร้อยคือผีบ่าส้นปุง เอาจบไว้ได้อีกก่อนเนาะ ความจริงมีหลายอยู่นะ แล้วอันอื่นก็บ่ได้ว่าทั้งหมดเนาะ ก็เดี๋ยวว่าอันอื่นหื้อพ่อง ว่าอันอื่นหื้อพ่อง แต่อู้เรื่องบุญก็ฮะ แต่เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ก็เกียมพร้อมไว้แล้วแต๊ๆ นะ ตุ๊ลุงก็นะ เอามาอู้มาจ๋าหื้อกับศรัทธาญาติโยมตังหลาย มาอุ่นงานสันเล้ากั๋นนะ มาเล่าสู่จู๊กั๋นฟัง ลงไปว่าตุ๊ลุงมาสอนเน่อ อันมายิงขี้โขดขี้เกียจกั๋นนะ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น จุดหน้าปอบี่ปอบืน ยังมาอดหลักอยู่ เอามาเล่าสู่จู๊กั๋นฟังเลยเน่อ แต่แปลว่าตุ๊ลุงมาสอนนะเนาะ ก็ตุ๊ลุงก็เอากำเปิ้นนั่นแหละนะ เอามาอู้มาจ๋านี่นะ เอานี้ก่อนบ่ นิทานนี้ก่อนเนาะ เอานิทานนิดหน่อยก่อน นิทานเรื่องนี้ให้ชื่อเรื่องว่ากวางตาเดียว นี่ มันเป๋นจะหื้อ ลองฟังผ่อเน่อ มีนางกวางตั๋วนึ่งต๋าบอดข้างนึ่งนะ มันต๋าบอดข้างเดียวนะ ซึ่งต๋ามันบอดข้างนึ่ง ข้างดี ข้างได้ยิน มันก็ไปกิ๋นหญ้าเนาะ กิ๋นหญ้าอยู่ตี้หน้าผาฮิมทะเลอะ ดู ไปกิ๋นหญ้าตี้หน้าผาฮิมทะเล หล่อนเนาะ เปิ้นจ๋าตั๋ว หล่อนกึ๊ดว่าตี้นี่แหละเป๋นตี้ตี้ปลอดภัยตี้สุดนะ ตี้ปลอดภัยตี้สุด นางกวางได้หันหญ้า ได้หันต๋าข้างตี้ดีนั้นไปตางฝั่งปื้นดินนะ คือไปตางบกอะนะ แล้วก็หัน เปื้อหล่อนตี้จะได้หันนะ เปื้อหล่อนตี้จะได้หันว่า ก็เดี๋ยวจะมีนายพรานมากาพร้อมกับหมาล่าเนื้อกาเอี้ยนะ นางก็จะได้หันนี่กะ ตางบกเนี่ยมันอันตรายตี้สุดเนาะ มันคือในใจ๋นะ แล้วก็หันต๋าตี้มันบอดข้างนึ่งไปตางทะเล ไปตางทะเล ซึ่งหล่อนก็ว่าทางฝั่งทะเลนี่มันไม่มีอันตรายใดๆ ทั้งสิ้นอีหลอ แต่บังเอิญเจ้านา เจ้าประมงเจ้าเฮอนั้นแล่นเฮอผ่านมาว่ะ แล่นเฮอผ่านมาปอดี โผเขาก็หันกวางตั๋วนี้ เอ๊ะ มันยังมากูนล้ำเหลือ มันหันนี่ มันยังมากูนล้ำเหลือ กูนก็คือมันเชื่องอะ โผเขาจึงเล็งปืนแต๊บเนาะ เล็งปืนแต๊บยิงไปทันที เบ๊ะ บัง ปุโตหิมได้กินกะ ก่อนตี้มันจะ กวางตั๋วนั้นก็จะต๋ายละนะ ถูกปืนแล้วนี่นะ มันก็ก่อนจะตัดสินใจ๋ มันก็อู้ขึ้นว่า มันก็อู้ขึ้นว่า ข้านี่ช่างเป๋นกวางตี้โง่เขลาเสียจริงๆ เสียนี่กะไร มัวแต่มากึ๊ดว่าบุญบกน่ะเป๋นตี้อันตรายอย่างยิ่ง ตี้ไหนได้ ทะเลกลับมีอันตรายมากกว่าซะอีกเนี่ย จบ ศรัทธา ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ปัญหาใหญ่มักจะมาจากทิศตี้เฮาบ่คาดฝัน คาดบ่ถึงอะนะ เนี่ย ปัญหาใหญ่มันมาตี้เฮาคาดบ่ถึงนะ ก็กะเกมกั๋นเนี่ย ปุโต จะกิ๋นเลี้ยงกั๋นอย่างดีอะเนาะ ลุงเนาะ สมมุตินะ เอาละ หมอนั้นไปสั่งจิ๊น หมอนั้นไปสั่งอันนั้น พวกเฮาจะมีหลายอย่าง เฮาจะกิ๋นเลี้ยงใหญ่นะ จะกิ๋นเลี้ยงกั๋นใหญ่นะ เฮ้อ ลืมคาดคิดไป ไปขายผ่อหม้อข้าวสาร มีข้าวสารสักเม็ดเอาแล้ว ยุ่งแล้วเนาะ เอี้ย อันเป๋นไปอย่างอี้ซะนะ เนาะ อ่ะ ตอนนี้ไป ตุ๊ลุงก็จะมาเตสน์น้ำเตสน์ธรรมกั๋นนะลุงเน่อ เอ่ยไปตางอุ้ยนงเน่อ อุ้ยนง อุ้ยนงนี่ตุ๊ลุงก็ลืมไป อุ้ยนงนี่เปิ้นว่ายองพลัดถิ่น ยองพลัดถิ่น อันนี้ก็กำอุ้ยนงนะกะเนี่ย กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮัก ลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย เนี่ย เป๋นกำดีนะ อันนี้อนุรักษ์กำยอง อุ้ยนงเปิ้นนั้นเป๋นเจ้าภาพตั้งน้ำตั้งธรรม เตสน์น้ำเตสน์ธรรม ตุ๊ลุงบ่ได้เตสน์เปิ้นสักกำเนาะ เลยจะเตสน์ อุ้ยนงนี่เปิ้นอยู่โฮงโงนี่นะ โฮงโงของครูบาอุ่นนะ เปิ้นก็ฟัง ติดตามฟัง แล้วก็เปิ้นก็ฟังไปตางอาจารย์วัลลภ นามวงศ์พรหม ตวยเอี้ยกะนะ อันธรรมผูกนี้เปิ้นว่าขันตีดีกว่าขันแตก เอ๊ะ เป๋นจะใดลองฟังผ่อเน่อ คือเรื่องราวมันเป๋นอย่างอี้ลุง เล่าหื้อฟังหื้อหน่อยเนาะ เป๋นนิทานเนาะ เป๋นกำเล่า หัวเกยได้ยินได้ฟังครูบาอาจ๋ารย์เล่ามาละ ตุ๊ลุงก็เกยเล่าละนะ มึนมาละนะ เอากำนกลืมแห้ว ทวนความจ๋ำนะครับ ฟังแล้วก็ฟังแหมฟังซ้ำ เพิ่มพูนปัญญาลุงเน่อ มีสองผัวเมียกู้นึ่ง แป๋งบ้านแป๋งเฮือนอยู่ชายป่า มีลูกน้อยคู่นึ่ง แล้วก็มีแมงปังปอนเลี้ยงเหมือนลูกนะ มันเชิงมันฮู้ อยู่กั๋นสามสี่คนนะ ตึงแมงปังปอนน่ะ แมงปังปอนนี่มันฮู้กำนะ มีอยู่หั้นวันนึ่ง สองผัวเมียนั่นก็ป่อยลูกอยู่ปื้นเฮือน แล้วก็บอกหื้อแมงปังปอนว่า ผ่อน้องดีๆ เน่อ ป้อแม่จะไปเซาะหาเห็ดหาหอน จะไปเก็บผักหางหน่อ จะไปเซาะเห็ดถอบ สั่งเหน็บเก็บหอยแล้วก็ปากั๋นออกไป ปะโต้ปะเตงอะกะ ไปเก็บผักหางหน่อ ไปเซาะไม้เซาะโหล เซาะฟืน เซาะเห็ด เซาะหยังมาไอ้เนาะ จะปิ๊กมาบ้าน แต่เหตุการณ์ตังบ้านนี่มันก็เป๋นไปแถมอย่างนึ่งเน่อ ขณะตี้ละอ่อนมันหลิ้นอยู่ปื้นเฮือนหั้นนะ หลิ้นขุนหลิ้นทรายหยังหัวละอ่อนนี่เนาะ แมงปังปอนนะก็เฝ้าดูหั้นตลอด โดยบ่ทอดธุระเนาะ แต่มันมึงกำเดียวอะ แมงปังปอนน่ะนะ ขณะตี้มันมึง มันหนีไปหั้นกำนึ่ง โดยช่องว่างกะ งูเห่าห้อม ลุง งูเห่าห้อม ตั๋วหมอแขนนี่ มันไล่เขตแล้วมาว่ะ มันเลื่อยไล่ไล่เขตแล้ว เขตแล้วก็มาตี้ฮิมอาน้อยอะเนาะ ฮิมละอ่อนอะ มันก็ โอ้ ละอ่อนมันไปฮู้สัง ยังเลื่อยมานี่มันก็โม่ มันเข้ากำกะ เข้ากำก็งูก็เปื้อเสื้อ มันก็ผูปิดใส่คบ ละอ่อนจุนตาย หลง เศร้าหมดอะ ปิดมันเข้าสู่แลนเข้าหัวใจ ไปมีเซ็ตเดสโมเร ตอนนั้นก็แมงปังปอนมาหันใส่พอดี ปุดโตเข้าสู้รบคบปราบกันนี่ ปุดโต มันสู้รบคบปราบกันนะ จุนว่างูเห่าหอมนั้นตายนะหลง แต่วันนั้นตุ๊ลุงก็หันในคลิปนะ แมงปังปอนตัวน้อยเดียวอะ งูเห่าหอมนี่ตัวจะใหญ่แหละ กำมันจะขึ้นเก้าไม้ มันก็คบหาง แต่กำมันหย่อนหัวลงมา มันคบปากวะน่ะหลง แฮะ มันคบปากวะน่ะ คบปากงูเห่านั้น แล้วก็บิดจะลิ้ว งูถ้าขึ้นเก้าไม้ก็ไม่ได้ เอาเขาถ่ายแต้เลยนะหลงนะ เขาถ่าย แล้วก็งูเห่านะตัวจะใหญ่ตายกับแมงปังปอนตัวน้อยก็แต่ ดู เอี่ย ทีนี้ หลังจากที่ว่ามันปราบงูเห่าแล้วเนาะ ป้อแม่ลูกแพะมากันเนาะ ลูกแพะลูกเถินมาแล้ว มาหันใส่ปากมันแดงปูลึง ลูกก็ตาย ปวดโต มีความบ่มีขันติ บ่ไต่บ่ถามนั่นนี่เนาะ อันนี้เปิ้นว่าอารมณ์ชั่ววูบ มันก็นึกว่าลูกมันตายก็เพราะว่าแมงปังปอนฆ่ามันนี่กะ ปากันไปบุบไปตี๋แมงปังปอนจนตายไปว่ะนะ ตายไปแล้ว อันเดียวกันเนอะ แมงปังปอนมันสู้รบผาบกับงู งูมันตายแล้ว แมงปังปอนก็กราบลากไปไว้ตี้คุ้มโขพุ้น ตี้คุ้มโขพุ้นนะ นอกเฮือนพุ้นนะ แล้วก็ป้อแม่ก็มาฆ่าแมงปังปอน เอาขว้างไปพุ้นน่ะ เอาศพอันแมงปังปอนไปขว้างก็ไปปะใส่งูน่ะกะ ก็มาถึงบางอ้อ เปิ้นว่าแมงปังปอนเนี่ยมันจ่วยลูก แต่มันก็จ่วยบ่ตันได้นะ เพราะว่าลูกตายไปแล้ว เฮานี่ลืมสติ ลืมขาดความขันติไป เฮาไปฆ่าแมงปังปอน ก็เลยตายไป ก็เลยมาโศกเศร้าเสียใจกันนี่ แต่ว่าแมงปังปอนเนี่ยก่อนตายเนี่ยมันก็ลำเปิงออกมาว่า ข้าจะขาดแคลน ข้าจะคอยเป๋นกรรมเป๋นเวร ข้าจะสู้ผาบ จะเป๋นศัตรูต่องูเห่าตลอดปี ตลอดจาติ ตลอดไป เกิดมาจาติใดก็จะเป๋นศัตรูกันนะ เอกอะ นะ ก็เลยเป๋นศัตรูกันนะ ศรัทธาญาติโยม เหมือนกับพระพุทธเจ้ากับเทวทัตเนี่ย เทวทัตนี่เกิดมานี่ก็บ่โต มาก็จะทำลายพระพุทธเจ้าต่างๆ นะ มาหลู่เอาแตนแก้วกำจังกะเอกอะ เกิดมาในจาติ เสวยพระชาติเป๋นพระเวสสันดร ก็เกิดมาเป๋นปู่พราหมณ์เฒ่าอะ ปู่พราหมณ์เฒ่า ก็มาเป๋นประหัตประหาร เป๋นไม้เบื่อไม้เมากับพระพุทธเจ้า แต่ว่าถ้าว่าพระเวสสันดรกันมีปู่พราหมณ์จู่จกไม้นะ เปิ้นก็บ่ได้บรรลุเหมือนกันเด้อเนาะ เอี่ยนะ อันนี้ก็เป๋นเล่าเรื่องงานแมงปังปอนนะ ศรัทธาเนาะ ตอนนี้ไปตุ๊ลุงจะว่าธรรมกันเนอะ จะว่าธรรมขันตีดีกว่าขันแตกกันเนอะ ศรัทธาเนอะ ฟังกันตึงหลงตึงหลาย ฟังไปก็หลับไปนะหลงเนอะ ป้อจ๋ารย์ ป้อจ๋ารย์ มาอาราธนาธรรมกันเหรอ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทธิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโลมะ ฟังธรรมกันเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติหิตาสุขาวาหา สักขะโมกขะคัมมัง อะมะคัง วาลุลาโห โหนติ ขันติโก สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากันมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จงดาจำฟังที่เอาเป็นที่สอนใจ เฮาจักไขบอกเล่าดังพระพุทธเจ้าหากเตสนาว่า ขันติ หิตา สุขาวหา สัคคะโมกขะคามัง ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าแก่มุนีคุณนามีบ่น้อย ได้กล่าวถ้อยเตสนา สอนสัตตามวลหมู่ถ้วนหน้ากู้ญิงจายผู้ ว่าผู้ใดหมายใค่พรากป๊นจากตางสุขตางเครื่องขี หื้อมีขันติมั่นเตี้ยงมั่นอดเยื่อนกั้น โกธาขันตินี้นาเลิศแล้ว ปากาคาดแคล้วภัยมารได้เจยบานค่ำเจ๊า บ่โศกเศร้าก๋านใด กั๋นกาไกลลาพรากต๋ายเสียจากเมืองคนนา ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเกษมศรีกั๋น บ่มีขันตินั้นโสดมาคิ้วโขดโกธา บ่พิจารณาตี้สั้นกึ๊ดสอดดันหลายแสงกาบ จักกิ๋นแหนงเมื่อซอยได้ต๋ามก้อยเครื่องขี บาปกรรมมีหลายหลากติดนา ต๋นหากเตียมมาเหงานำปา เอาไปตกตอดลงสู่ยอดอเวจี ลงสู่ลอดอบาย เสวยตุ๊กข์หลายอ้าวไหม้ ปาหื้อได้ทารุณดั่งสองคนโขดกล้า ยับแมงปังปอนขาเหลียวปันลวด ปากั๋นต๋ามก้อยน้ำต๋าย้อยลามไหล กิ๋นแหนงใจ๋ไหม้หมาดหนา ตุ๊กข์มาบ่ขาด เครื่องขีดังนิทานมีแต่ก่อน เจ้นปู่หม่อนปิตา เล่าสืบกั๋นมากล่าวจีมีดังนี้ ดาฟังบัดนี้แด่เต๊อะ กิลาดังจักฮู้มานี้เล่า ยังมีสองหนุ่มเนาว่าผัวเมีย แป๋งเรือนนาเยียอยู่สร้างริมป่ากว้างดงลี ตังสองมีลูกน้อย อันนาผู้อ่อนอ้อยเป๋นจาย รูปคิงผายบ่ไล่ พ่งเตียวไต่ได้ผายผัน ยังมีในวันนึ่งเล่า ป้อแม่เจ้าตังสองจักไปหาของในป่าละ ลูกก๋ำพร้าปุตตาอยู่ปื้นเกหาต่ำตาย กับปังปอนใหญ่ตั๋วดีก็มี ก็เข้าดงลีบ่จ๊าหาของป่าดงดาน คือว่ามีผักหวานและหน่อไม้กา เข้าของเครื่องใจ๊ได้มาหลายอันนา ยามตะวันเตี้ยงคอนนา แผดเดียดนา แดดก็มาแผดร้อนนั้นเล่า ก็ยังมีงูเห่าดงดำมีปิ๊ดยำบ่ไล่ มันเลื้อยไล่เขียดแล้ว พดมาแผวมาสู่ยังตี้อยู่ปื้นเกหา ส่วนอันว่าเด็กขาน้อยอ่อนเล่นอยู่บ่อนดินทราย หันงูหลายปิ๊ดนาใหญ่ หันงูปิ๊ดนาหลายเห่าห้อมเห่า ก็ฟั่งฟ้าวยุบกำ งูเห่าดำมาหยาบจ๊ามาก่อผูปิ๊ดกาฉกตอด ปิ๊ดนาแล่นกาลอดเข้าสู่หัวใจ๋ เด็กน้อยนั้นก็มาเด็กเยาว์วัยอ่อนน้อยลวดกาคาดก้อยเมือมอน ส่วนอันว่าแมงปังปอนนั้นเล่า อันอยู่เฝ้าเด็กขาพงไกลกาลาพรากออกไปจากบัดเดียว ก็ฟั่งฟ้าวเลี้ยวมา ก็ฟั่งฟ้าวเลี้ยวว่าบ่ปอกเต้าว่า หันงูเห่าผายผันก็รีบเลี้ยวปันเข้าผาบ ยังงูหยาบสอพอ เขาว่าคาบคอสวาทไหว้วาด งูเห่าหาต๋ายไป แมงปังป่อนไหวคาบไปคาบบ่ แมงปังป่อนไหวคาบได้ลากไป เอาไว้ไกลเด็ดขา อันมรณามูบหมู่คว่ำหน้าอยู่ดินทราย ก็มีหั้นแลนา เมื่อนั้นตังสองขาป้อแม่ไปจูแง่ดงตาล กันว่าตะวันบ่ายไจ้ก็ปอกวายคืนสู่ยังตี้อยู่เกหา หันปุตตาอ่อนน้อย ต๋ายกาดก้อยเมือมอน ก็ใส่ใจ๋ว่าแมงปังป่อนนั้นเล่า มันมาขบลูกเต้าต๋นต๋าย ก็โกธาหลายเอาไม้ บ่ตันได้พิจารณา บ่กึ๊ดหาเก๊าเหตุ หื้อแจ้งเจตหันสาย เต้ามีใจ๋โขดกายับแมงปังป่อนขาบาดเดียว แล้วก็รีบเลี้ยวไวบ่จ๊า ขว้างเข้าว่าคุ้มหญ้าคุ้มนา โบราณจะบอกเล่าสืบแต่เก๊าเมินเดิมอ่อนนะ ว่ายามเมื่อแมงปังป่อนตั๋วอาจใก้จักมรณานั้นไซร้ ก็มาผูกเวรไว้ในใจ๋ ว่าข้าตั้งแต่นี้ไปนั้นเล่า งูห้อมเห่าดงดอน กลับมาหื้อก๊านแมงปังป่อนมวลหมู่ บ่ว่าอยู่แดนใดลอดเถิงในปัจจุบันนี้เล่า ปังป่อนกับงูเห่าหันกั๋น ต่างผายผันเข้าผาบเข้ากั๋นคาบจ๋นจู งูเห่าดูสะต้าน จึงป้ายก๊านปังป่อนนั้นแหละนา ปันดังตังสองป้อแม่อันบ่ฮู้แน่หันใส เต้ามีใจ๋ต่ำก้อยตุ๊กข์จ่องฮอยโศกา เตียวไปหาตี้ไกลหันงูใหญ่ว่ำวาย คือนอนต๋ายมูบหมู่ ก็พร่ำฮู้เป๋นต๋าลา ว่างูเห่านี้นาฉกตอด หื้อลูกนัวม้วยมอดเมือมอน ส่วนว่าแมงปังป่อนนั้นไซร้ ผาบงูเห่าได้ดีหลี ปังป่อนดีหลายหลากสอง เฮาหากใบ้บอด บ่กึ๊ดสอดไปยาว บ่รีบสาวถี่สันป้อยด่วนสันโกธา โบราณจ๋าว่าไว้ตั้งแต่ไท้เดิมตี้ ว่ามีขันติดีกว่าขันแตก ใจ๋ร้อนแลกคืนวัน ย้อนปากั๋นโขดกายับ แมงปังป่อนฆ่าว่ำวาย บาปกรรมหลายอันใหญ่ หากมาได้สองเฮาตังสองขานะ ไม่เอา ตังสองขาไม่เอา ย้อนลักลูกเต้าต๋ายนี้ ตังแมงปังป่อนดีตั๋วใหญ่ อันเลี้ยงไว้เมินมา ต่างโศกาต่ำก้อย ตุ๊กข์จ่องฮอยคืนวัน ย้อนเหลียวปันฟั่งฟ้าว เอาโขดกระฮาวว่าเป๋นนาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามธรรม ดังองค์คำต๋นโยดโยด ได้ผายโผดเตสนา เป๋นคาถาบาทถ้อยว่า ขันติหิตา สุขาวหา สัคคาโมฆะคัมมัง มังคาเวลุลาโห วาลุลาโห โหติ ขันติโก ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้ใดนั้นเล่าอดไม่เอาโกธา ฮู้พิจารณาเก๊าเหตุหื้อแจ้งเจตหันใส ว่าเหตุอันใดนั้นโสดปาคิ้วโขดเคืองขี แม้นโกธามีเกิดใก้ ก็อดได้ยาวไป เป๋นปัจจัยผาเสริฐ ปาหื้อเกิดเจยบานสุขสำราญบ่ขาด ตั้งแต่จาติปัจจุบัน แม้นดับขันธ์คลาพราก ได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์นั้นแลนา เหตุนั้นศรัทธาตังหลายใหญ่น้อย ผู้ใฝ่ฮอยสวัสดี จุ่งมีขันติตั้งมั่น อดเยื่นกั๋นไปใน แม้นมีภัยร้ายบ่ตอบไส้ต่อจน แม้นมีคนด่ายอก็อดต่อสันดี โบราณมีว่า แม้นมีโรคาพยาธิมาต้องปาดก๋ายา ก็บ่เววาไหวหวั่น อดไว้มั่นขันติ ก๋านงานมีมากน้อย ก็ก้อยอดนา ใฝ่ฮอยโทธรรม บ่หวังตำลาต้อ แต่เก๊ารอดปริโยสาร กำโบราณว่าไว้ว่า อดได้เป๋นดี ดังนี้ก็มีด้วยประก๋านดังนี้ บัดนี้นามาต้านตังหลายมวลหมู่ อันได้มาพร้อมอยู่ยาย ตังบ้านไก๋และบ้านใก้ อันมายอมือไหว้ฮับศีลและก็ฟังธรรม กระตำกรรมมาอันผาเสริฐ ปาหื้อเกิดบังเกิดสวัสดี แม้นผละอานิสงส์มีน้อยมาก ก็ขออุทิศฝากไปหาอันผู้จุติมรณะไปปายหน้า บุญกุศลอันแก่กล้าอันกระตำแล้ว ก็อันผ่องแผ้วบริสุทธิ์ประดุจจะดั่งนภากาศ อันย้ายหยาดจากฟากฟ้าลงมา ขอหื้อไก๋กาไปรอด เถิงผู้มวยมอดมรณะ อันจุติตายา แม้นได้วางจิตใจ๋อารมณ์อาลัยไป บ่จ้างได้ไปหลงข้องค้างตี้นึ่งตี้ใดก็ดี ได้เป๋นผีและเปรตทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ขอบุญญาราศีอันนี้ จงไปอุ้มปกโยกย้ายออกจากค่ายตี้ผาน ได้สุขเจยบาน ตี้ได้สุขเจยบานเป๋นตี้แล้ว จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมกล่าวยังขันติดีกว่าขันแตก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ฮ่าน จบไปแล้วหลวงเอ้ย หลับแล้วก้า อ้าว ขันติดีกว่าขันแตก อดเยินกั้นไว้นะหลวงเน่อ อดอันแปลว่า อดสามเตื้อเป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐี อดใจ๋ไว้ บางทีมันก็อดบ่ได้เนาะ ฟิวส์มันขาด มันก็เอาพ่อง มันก็มีนาศรัทธาเนาะ ซำเตื้อนี่มันมีขันติ มันเป๋นขันแตกไปเหียอี้น่ะ คนเฮานี่สะหลำปั้งปัดไป ซำเตื้ออารมณ์ชั่ววูบนี่สำคัญเน่อ ทำไปเนี่ยเกิดอารมณ์ชั่ววูบนี่น่ะเนาะ เป๋นข่าวเป๋นคราวมาเนี่ย ศรัทธา บางทีนี่ขี่รถไปตางหน้านะ ปาดหน้ากั๋นหน่อยนะ ลุกมาด่ากั๋น วางมวยกั๋นถนนก็มีนะ ศรัทธา ก็มันแล้วก็แล้วไป มันบ่กึ๊ดอั้นโด อันนี้มันหยามกั๋นนี่หว่า เนาะ ศักดิ์ศรีอะเนาะ มันมีขันติ สองผัวเมียนั่นเนาะ มันมีขันติแล้วก็มีก๋านพิจารณา ก็ไปฆ่าแมงปังปอนต๋ายเอกอะเนาะ อ่ะ ก็จบไปเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะสรรหามาแถมเนาะ วันพัดปู้นเน่อ ธรรมตุ๊อุ้ยก็จะเอามาเตศน์ ธรรมอันตุ๊ปี้สมเพชรเขาน่ะ วันนี้ก็อุ้ยนางเน่อ อุ้ยนางบ้านโฮงโงยองพลัดถิ่นนะ เปิ้นว่าเนาะ ก็ฟังกั๋นไปจบไป เดี๋ยวจะปันปอนนี่ก่อนเน่อ แล้วก็เอารายก๋านอื่นมาอู้แถมเอกอะนะ รายก๋านเตนเปิ้นเนาะ อ้าว อุ้ยนงเอาปอนก่อนเน่อ ตึงหลวงตึงหลาย เอาปอนธรรมก่อน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา จบไป ศรัทธาญาติโยม ต่อไปก็เอานี่มาว่าแถมกำนึ่งเกิน เอาหยังตุ๊ เอาเรื่องบุญ บออุ บุ บุยอ บุญ บุญนี่เป๋นจาใดเนาะ ก็ลองฟังอยู่เนาะ มีบุญหลายหอมนะ ศรัทธา ตี้เฮาทำบุญไปนะ บ่ใจ้ว่ามาวัดอย่างเดียวนะ บุญได้อุปถัมภ์อุปัฏฐากป้อแม่ก็ดี ก็ได้บุญ ซ้ำปุตโธพระเจ้าคินเฮาเนาะ ในเมตตาสูตร ขุทกนิกายนะ พระไตรปิฎกเล่มตี้ 25 พระพุทธเจ้า มีพุทธดำรัสสอนว่าเรื่องบุญนะ ดูก่อนภิกษุทั้งหลาย พวกเธออย่าได้กลัวบุญเลย กำว่าบุญนี่นะ กำว่าบุญนี่นะ ศรัทธา เป๋นจื้อของความสุขตี้น่าปรารถนาเน่อ น่ายินดี น่ารักใคร่ น่าปอใจ๋นะ ก๋านตี้เฮาทำความดีต๋ามหลักกำสอนในศาสนา ความดี ความงาม ความดีนั้นก็คือบุญนะ บุญนั้นหมายถึงหยัง สิ่งตี้คนเฮาต้องก๋าน ความดี ตี้คนตี้ต้องก๋าน เป๋นความดีตี้มีประโยชนะ มีประโยชน์เน่อ นะ เป๋นความดีตี้มีอำนวยผลความสุขร่างก๋าย ตางร่างก๋ายและก็ตางจิตใจ๋ตวยนะ นั้น เกยได้ยินพระเตสน์สืบๆ กั๋นมาเนาะ เปิ้นเตสน์สืบๆ กั๋นมา กั๋นว่ามาเกี่ยวกับอันเรื่องก๋านทำบุญ ก็น่าฟังเน่อ น่าฟังของต้าน เพราะว่าต้านจะเล่าเรื่องเถิงวิธีก๋านทำบุญ มีอยู่สามประก๋าน ศรัทธา ก๋านทำบุญมีสามประก๋าน คือนึ่ง บุญทำเหมือนอาบน้ำผสมน้ำหอมว่านะ เปิ้นว่านะ เฮาอาบเสร็จแล้ว ในเนื้อในตั๋วเฮาก็ยังมีกลิ่นหอมติดก๋ายอยู่ตลอดเนี่ย ข้อสอง ทำบุญก็เหมือนเฮาอาบน้ำโคลนก็ต๋ามเน่อ มันก็จะสาบกลิ่นโคลนอยู่ติดก๋ายของเฮาเนี่ย และสาม ทำบุญเหมือนอาบน้ำสะอาด อาบไปเสร็จสรรพเรียบร้อย ร่างก๋ายเฮามีอันสะอาด มีกลิ่นหยังติดตั๋วเลยเนี่ย อยากมีบุญ อยากได้บุญ ก็ต้องทำถูกวิธีเน่อ ตางสายบุญนั้นก็มีหลายสายตวยกั๋นนะ สายใหญ่ๆ ก็มี 10 ตางตวยกั๋นเน่อ ก๋านทำบุญน่ะเรียกว่าบุญกิริยาวัตถุ 10 ประก๋านเนี่ย มี 10 ประก๋านน่ะ มีหยังเลยลงนะ บุญกิริยาวัตถุ 10 ก็มีหยัง ก็มี นึ่ง ตานามัย บุญสำเร็จโดยก๋านบริจาคเป๋นตานนะ ศรัทธา อย่างพระเวสสันดร ตานข้าว ตานของ ตานเงิน ตานทอง ตานน่ะก็มีสามอย่างเน่อ ตานโดยอามิสนะ เขาเรียกว่าอามิสทาน ตานสิ่งตี้ของจับของได้ ประเคนได้เนี่ยนะ ธรรมตานนี่ก็คือมีธรรมเป๋นตานนะ หื้อโอวาทธรรมกำหยังกาเนี่ย มีธรรมะเป๋นทานนะ ได้หื้อโอวาทหยังต่างๆ เนี่ยเนาะ แล้วก็อภัยทาน คืออภัยยกโต้ษหื้อเปิ้นตลอดเวลานะ เหมือนพระเวสสันดร อภัยยกโต้ษตลอดเวลา สอง ศีลมัย บุญสำเร็จโดยการฮักษาศีล ศีลก็มีศีล 5 ศีล 8 ศีล 10 ศีล 227 นะ แล้วก็สาม ภาวนามัย บุญสำเร็จโดยการเจริญเมตตาภาวนาเนี่ย สี่ อปจายนามัย เนี่ย อปจายนามัย บุญสำเร็จโดยการประพฤติอ่อนน้อมถ่อมตนเน่อ เรียกว่าอปจายนธรรม อ่อนน้อมถ่อมตนไปตี้ไหนก็ต๋ามเน่อนะ ยกมือไหว้ ไป่มือสา คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้ามา เฮายกมือไหว้ ไป่มือสาเนี่ย อปจายนธรรมนะ ห้า ไวยาวัจจมัย อันนี้ก็สำคัญเน่อ ศรัทธานะ บุญสำเร็จด้วยการจ้วยขวนขวายในกิจตี้ชอบ เปิ้นมีก๋านมีงาน เฮาก็ไปจ้วยเหลือเปิ้น เอาแฮงก๋ายแฮงใจ๋ไปจ้วยเปิ้น อันนี้เปิ้นเรียกว่าไวยาวัจจมัย หก ปัตติทานามัย บุญสำเร็จโดยก๋านหื้อส่วนบุญเน่อ ศรัทธา หื้อส่วนบุญ เจ็ด ปัตตานุโมทนามัย บุญสำเร็จโดยการอนุโมทนาซึ่งส่วนบุญนะ อย่างว่าเปิ้นทำบุญตี้ไหน เฮาสาธุนี่นะ สาธุนะ เรียกว่าปัตตานุโมทนามัยนะ ก็ได้บุญอยู่ แปด ธรรมสวนมัย นี่ก็คือบุญสำเร็จโดยการฟังธรรม นี่นะ เฮาฟังน้ำฟังธรรม หลับตาฟังธรรมไป อี้นะเนาะ ก็ได้บุญอยู่นะลุงนะ แล้วก็ธรรมเทศนามัย บุญสำเร็จโดยการแสดงธรรม อันนี้ก็ได้บุญอยู่ลุงนะ สุดท้ายข้อที่ 10 นะลุงนะ ทิฏฐุชุกรรม ทิฏฐุชุกรรม คือการทำความหันหื้อตรง แต่สำหรับตางเล็กกะทัดรัด ก็มีอยู่สามตาง คือ หนึ่ง ตาน สอง ศีล สาม ภาวนา ตอมเข้ามาสักหน่อยเนาะ การทำบุญจึงเป็นสิ่งที่ทุกคนควรทำไว้นะ เพราะเป็นปัจจัยกำจัดความโลภ ความโกรธ ความหลง ทำหื้อมีความมั่นคงในการดำเนินชีวิตเนอะ ศรัทธาญาติโยมทั้งหลายเนาะ เพราะนั้นก็ใผจะไปกลัวบุญนะ บุญยะนะ คือบุญคือทุกคนต้องใฝ่ฝันหาบุญนะ เปิ้นมีนำกำหนึ่งนะ เปิ้นว่า จงทำบุญไว้เถิดประเสริฐแท้ บุญดูแลชีวิตคนพ้นทุกข์เข็ญ บุญก่อเกิดชูช่วยด้วยบำเพ็ญ ทานศีลเป็นภาวนาอย่าลืมทำ นี่ เกิดมาเป็นมนุษย์ที่สุดสูง เพราะบุญจูงจึงทำให้ไม่ตกต่ำ ฟังพระเทศน์ทุกยุคเน้นทุกคำ ว่าบุญนำกรรมดีมีสุขเอย ความจริงเปิ้นมียาวอยู่นะ ตุ๊ลุงก็รวบรัดตัดตอนเนาะ อู้เรื่องบุญ บุญนี่สำคัญแต๊ๆ ไปวัดไปวาก็อุ่นใจบุญนะกะตุ๊อี้นะ เรื่องบุญทั้งนั้น ฉะนั้นเฮาจะไปโกบุญเนอะ บุญเวลาเปิ้นมาตอดผ้าป่ากฐิน หรือว่าเปิ้นนั้นเอาซองมาแจก โอ้ จมสาม อันนี้ยังบ่ได้บุญนะ จะมาเด้อลุงเนาะ เฮามีแต่หื้อก็ใส่ไปเด้อนะ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ตามบาตรตามแฮง เปิ้นบ่ใจ้ว่าสังหรอกนะ บุญยะ หรือว่าปุญญะ ต่อไปตุ๊ลุงก็จะได้อันประกาศข่าวสารงานบุญสักเล็กสักน้อย โอ้ งานบุญนี่เสี่ยงไปจัดหนักเนี่ยลุงเนอะ เสี่ยงไปจัดหนักวันเสาร์วันอาทิตย์นี่นะ ในระหว่างวันที่ 13 14 เนี่ยหนักขนาดอะ เหลือบ่กี่งานเลยนะ เหลือกับวันที่ 19 เนาะ ต่อไปก็ประกาศวันที่ 19 พฤศจิกากฐินที่วัดป่าไผ่บ่อทองเด้อ ตำบลแม่โป่ง อำเภอดอยสะเก็ดอะเนาะ โอ้ อันนี้ก็ได้เมตตาบารมีธรรมในหลวงพ่อพระครูพุทธิธรรมรักษ์เจ้าคณะตำบล แล้วก็ท่านพระอาจารย์สมเพชรปัญญาโน พร้อมด้วยคณะศรัทธา วัดป่าไผ่บ่อทอง เปิ้นจะตอดกฐินวันที่ 19 เวลาบ่ายเนอะ โดยธนาคารออมสิน ดู ธนาคารมากันเนี่ยนะผมก็ ก็ไปกินไปตานด้วยกันเนี่ย 19 นะ เวลาบ่ายที่วัดป่าไผ่บ่อทองเนอะ ธนาคารออมสินปิ้นเจ้าภาพ แล้วก็วันที่ 2 ธันวานี่เปิ้นก็จะทำบุญถวายกุฏิสงฆ์เสนาสนะที่วัดป่าไผ่บ่อทองด้วยเนอะ โอ้ เปิ้นเอาพระสงฆ์จะหลาย แต่มีสองภาคด้วยกันนะ อันนี้ก็ทางท่านพระอาจารย์สมเพชรเปิ้นก็ดำเนินการละ 2 ธันวา ทำบุญถวายกุฏิสงฆ์นะ ค่ากุฏิเสี้ยงเป๋น 2-3 ล้านเหมือนกันเนาะ แต่เปิ้นจะตานละ ถ้าขึ้นอยู่แล้วเนาะ วันที่ 19 พฤศจิกากฐินที่วัดป่าอัมพวัน กรป เนอะ อำเภอดอยหล่อของเฮานี่แหละนะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์รัตภพนรินโท เจ้าอาวาสเนอะ หลวงพ่อก็จะไปเป๋นประธานนะ หลวงพ่อพระครูสาธุกิจจานันท์ วันที่ 19 พฤศจิกาแถมกฐินที่วัดรัตนารามเหล่าป่าก๋อยเนอะ เหล่าป่าก๋อยนี่อยู่ตำบลน้ำดิบ อำเภอป่าซางนะฮะ โดยตุ๊ลุงแสวงสุจิตโต พระอธิการแสวงสุจิตโตนี่ก็เปิ้นสร้างวิหารเนอะ สร้างวิหาร ก็ยังขาดแคลนปัจจัยแถมจำนวนนักเนอะ พี่น้องตางบ้านฮิมกิมไก่นะ โดยอาจารย์อินสม เนียมทาง เปิ้นฝากประกาศมาในวันที่ 19 เปิ้นจะมีตอดกฐินที่วัดรัตนารามเหล่าป่าก๋อยเนอะ โอ้ เหล่าป่าก๋อยนี่ศรัทธาแฮงกล้าเนอะ คหบดีก็นักนะเนาะ เปิ้นกินเปิ้นตานดี ตุ๊หลวงเปิ้นก็ใจดีนะ คันไปปะกั๋นตี้ไหน พระอาจารย์ อันไป ว่าอันไว้เนี่ย เอาสตางค์เต็กมือเต็กเอาร้อย เอาไปซื้อกระทิงแดงก็ได้เนี่ย อันนี้เป๋นตุ๊ปีเฮานะ ตุ๊ลุงเป๋น 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมตุ๊นนึ่งนะ ตุ๊ปีแสวง เสมอต้นเสมอปลายเนาะ อีน่ะเปิ้นว่านะ วันตี้ 19 แถมกำนึ่งนะ 19 พฤศจิกาก็เดือนยี่ปิงนะ 19 นี่นะ ศรัทธา เหลือไม่กี่วันนะ จะสิ้นสุดก๋านกฐินแล้ว ก็กฐินตี้วัดเสาหินเนาะ เสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเนาะ เปิ้นมีตั้งธรรมหลวงโดย 13 กัณฑ์ของมหาเวสสันดรชาดกนะ พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่ง เจ้าอาวาส แล้วก็ท่านอาจารย์เอกพล ชุตินทโร รองเจ้าอาวาสนะ แล้วก็คณะศรัทธาเสาหินศรีบัวบาน โอ้ เปิ้นปิ๊นก๋านบ้านเปิ้นกว้าง วัดเปิ้นก็งามโดย สายบุญตังเปิ้นเน่อ ตังเจ็ดลิ้นจะมากั๋นหลายนะ อาจารย์เจ็ดศรีนะ ปี้หนานเจ็ดศรี จะไปเป๋นปู่จ๋ารย์ พระครูโอนเปิ้นได้มา เปิ้นฝากปัจจัยมาฮอมแล้วเนาะ วันหน้าวันต๋าก่อน ไอ้โด 19 แถมกำนึ่งเน่อ กฐินตี้วัดสันเมิงเน่อ วัดของพระอาจารย์เน้นหลักปัญโญนันท์นะ ก็เปิ้นเอาวันเดือนยี่ปิงวันตี้ 19 เนี่ย ไปกิ๋นไปตานด้วยกั๋นเน่อ วัดสันเมิงนะ ก็ป้อกำนันวิวัฒน์ปัญโญยอดเขานะ วัดรามติ๊บเขาเนี่ยกะนะ นั่นพระครูนันทบุญญาเขต ตุ๊ปีบุญเติมเนาะ ก็ 19 เน่อ พฤศจิกาตี้วัดสันเมิง เวียงหนองล่อง 19 แถมกำนึ่ง วัดโพธิมงคลเน่อ ลืมเปิดแผ่นสปอตเปิ้น วัดโพธิมงคลน้ำเพอพระ อำเภอบ้านโฮ่ง เปิ้นจะตอดกฐินจ๋ำนวน 2,564 เต้ากับ พ.ศ. 2,564 กอง กองละ 99 บาท แน่ สมทบทุนในการสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัยนะ เปิ้นจะตานเวลาบ่ายนะ ติดต่อสอบถามได้ตี้ท่านพระครูโพธิภัทราวุฒินะ พระครูโพธิภัทราวุฒินะ ก็วันตี้ 19 เหมือนกั๋น ตี้วัดโพธิมงคลน้ำเพอพระนะ วัดปนันไหว้เขา แม่บุญทวีตะออดเขาเนี่ยเนาะ เอาแถม 19 นึ่ง โห หลายตี้อยู่เนาะ ก็เปิ้นจะมีก๋านตานตุ่นเงินตี้สำนักสงฆ์ฮอมบุญหลวงพ่อมานิษฐาวโร นี่ จะตานตุ่นเงินในวันเดือนยี่ปิงเนี่ย ไปกิ๋นไปตานกับหลวงพ่อมานิษฐ์เนาะ สำนักสงฆ์ฮอมบุญตี้ป่าไม้แดงดอยสะเก็ดเนาะ แล้วก็แถมวันตี้ 19 นึ่งก็บุญกฐินตี้วัดป่ารกฟ้า ตำบลหนองยวง อำเภอเวียงหนองล่องนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ อันนี้ก็เป๋นพระครูเก่าตุ๊ลุงแถมตุ๊นนึ่งนะ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือนะ วัดป่ารกฟ้าเนาะ วัดของ สจ. แล้วก็วัดของพระครูเก่าเฮา พระครูอาจารย์เลื่อนตะเซี่ยวนะ ป้อรัตน์แม่เตพ ป้อวิรัตน์แม่เตพนะ ป้อแก่วัดวงศายะเหมือนกั๋นเนาะ งานวัดป่ารกฟ้านี่ ตังรองผู้ว่าราชการจังหวัดลำพูนเปิ้นจะมาร่วมทำบุญตวยเนาะ แล้วก็ท่านนายอำเภอป่าซางตวยนะฮะ ตี้วันตี้ 19 ตี้วัดป่ารกฟ้าเนาะ เอาแถมงานนึ่งก็จะบ่ได้ลืมเนาะ ศรัทธาเนาะ เปิ้นจะมีงานออกเมรุพระราชทานเพลิงศพท่านพระครูสุพัฒนกิจโสภณนะ อดีตเจ้าคณะตำบลศาลา อดีตเจ้าวัดวัดหนองป่าครั่งนะ ก็จะเริ่มงานตั้งแต่วันตี้ 24 ธันวา จนไปถึงวันตี้ 18 ธันวา 14 ธันวา โอ้ย ตุ๊ลุงก็อำใส่เมื่อ อังคารตี้ 14 ธันวา จนถึงวันเสาร์ตี้ 18 ธันวาเนอะ รายละเอียดก็ค่อยมาว่าแถมกำนึ่ง ยังไก๋อยู่เนาะ จะประกาศไปตึงวันตึงวัน ใผจะออกโฮงตานก็ดี ก็ปากั๋นไปเนอะ ออกโฮงตานงานออกเมรุพระราชทานเพลิงศพตี้วัดหนองป่าครั่งนะ วัดครูบานะ ก็ปากั๋นไปได้เนาะ แล้วก็งานบุญแถม งานบุญก็มีหลายเนาะ ศรัทธา ก็เดี๋ยวก่อนเนอะ ตุ๊ลุงก็จะตักตังหลายก่อน ก็ขอไหว้สาบารมีธรรมอาจารย์ท่านเจ้าอธิการวิชาสุจินโนเนอะ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซมเนอะ เปิ้นทักมาตังหลาย แล้วก็เจริญปอนอาจารย์สุทัศน์ อาจารย์สุทัศน์ กันทวัง ป้อจารย์เฮาด้วย โอ้ ป้อบุญธรรมชัยกาดหมูเปิงเนอะ ตักมาแถม คุณโยมนวลนิชชาวชาติโตยเนาะ แล้วก็แม่แดงอัมพรแตนดอกไม้ฟังอยู่เจ้า แตนดอกไม้อยู่จอมตองนะ แม่ครูยา กศน. ก็ฟังอยู่ แม่อัมพร คุณศิลป์โตย ตุ๊ปี้หนุ่มเนอะ วัดฝายหิน ทีมงานถ่ายทอดเสียง ถ่ายทอดสดจากนอกสถานที่ ตุ๊ปี้หนุ่มนะ ทำงานนั่นเหรอ วันที่ 9 เนอะ วันที่ 9 มกรา ทีมงานวัดฝายหินเปิ้น โดยทีมงานธรรมะคลายเครียดเปิ้นจะไปตอดผ้าป่าเนอะ โดยการนำของโยมพิสมัยนะ สุริโยดร ในวันที่ 9 เนอะ 9 มกรา ปีหน้าปู้นนะ ลืมไปหอ ก็ประกาศแถม ผู้ก็ประกาศแถมกำเนาะ เจริญพรพี่อ้ายบรรจง กันทวงศ์นะ อันนี้ตัวแทนพี่น้องน้ำดิบเนอะ ฟังมาตั้งแต่เปิดแล้ว เปิดจับพอดีตุ๊ลุงนี่นะ อันนี้พี่อ้ายแต่โหห้อมคนหนึ่ง อยู่ปุ้นน้ำดิบเนอะนะ แม่ครูทองคำ ที่วงคำ จากเสาหิน เสาหินปุ้นนะ สีบัวบานเนอะ อรุณสวัสดิ์เจ้า วันนี้มีบุญแถมวันหนึ่งได้ มีลมหายใจแถมวันหนึ่งเนาะ โยมมนฤดี อันนี้ก็อยู่พุทธนิมิตเนอะนะ แล้วก็แม่จิรพันธ์ โมป้อ พี่น้องบ้านไกล ก็ทักมาตังไลน์เนาะ สมาชิก แม่เดือนเพ็ญ ทิมหว่างด้วยเนอะ หนองหาน้ำบ่อหลวงนะ อันนี้ก็ทักมาตังไลน์ คุณพี่ โยมปี้ยุพิน ปี้น้อย หอมมาลาจากแม่หยวก หน้าศาลากลางด้วยนะ แม่ทองคำ แม่ทองคำ พรหมมินทร์ด้วยเนอะ นิกรชัยน้อย โดยจากเวียงหนองล่อง ประธานศูนย์ ห้องศูนย์ ห้องศูนย์นกยูง แต่แม่สุมาเขานี่ ลังกาพินนี่ทำลูกตะกร้า แม่จันเพ็ญ คำโพธา ยายไข่แก้ว บ้านเซ้ง จังซอเหรอ แม่สุพิน แม่พิน จังซอ จากดอนปูน ตุงสารดอนใจ หลังจากที่ เอาแม่สุทัศน์ ดีมูลส่งมาละ หลังจากตุ๊ลุงตักตายตังไลน์แล้ว หมดเฝ้าแล้วนี่ นี่รายการแต้นเปิ้น ตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนอะ ศรัทธาเนอะ ตุ๊ลุงก็จะเปิดสายทักทาย ศรัทธาได้โทรกันเข้ามาเนอะ ศรัทธาเหลือเวลาแถมอยู่หลายอยู่ เวลาตุ๊ลุงหลายอยู่เนาะ เปลี่ยนกัน ตุ๊ลุงหื้อโอกาสนะ พยายามนะ พยายามติ๊กติ๊กติ๊ก ถ้ามันติดนะ ติ๊กติ๊กติ๊ก วนไปวนมา เดี๋ยวมันถึงติดนะ ติ๊กมาที่เบอร์ 089 955 6506 นะ ลองฟังผ่อเนาะ ศรัทธาตังใดพ่อง เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง เจ้า เจริญพร ยายน้อย เนาะ ยายก็จะอุกิเศษเนาะ เจ้าเนาะ ยายกินก้อนธรรมะ วันนี้ประมาณ 40-50 ก้อนเนาะเจ้า ก็พยายามเอาออกนะเจ้า เอาออก เพราะว่าช่วงเดือนธันวานะเจ้า ก็มีก้อนตังปอเนาะ กลาก็มีก้อนตังปันปอนนะเจ้า ก้อนตังต่อไปนี่นะเจ้า พยายามจะเลิกออกนะเจ้าเนาะ คือ หนึ่ง พรประเสริฐ ทำบุญ การทำดีบ่มีขาย คนต้องสู้ อดทน วันเวลาไม่ประมาท ขาดสติ คุณค่าของชีวิต สู้ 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 10 ศักดิ์ศรีของคนดี ต่างจิตต่างใจ ความสุขที่แท้อยู่ที่ธรรมะ แสวงหากำลังใจ วันเวลาของความดี ทำดีเพื่อความดี ลาภประเสริฐได้เกิดเป็นมนุษย์ คนสร้างคน มรณานุสติมีสามตอน เป็นคนดีมีสองตอน ฝากกำหนด มาวัดได้อะหยัง หันแจ้ง ทำบุญหนุนใจ ความสงบ สมาธิ ลมหายใจ ฝึกจิต ไหว้รัตนะ มีสองตอนนะเจ้า 30 พระบ่เต็ม 31 จิตขาดศีล เมตตาธรรม ธรรมะแก่คนบ่ทำบุญ บอกธรรมะแก่คนบ่สนใจ บอกธรรมะคนบ่เข้าวัด 36 ศีลสมาธิ ศีลปัญญา อานิสงส์ทำบุญ อย่าโตเถาะกรรม เกิดมาก็มีกรรม พระโอวาท บัญชีกรรม บ่ถึงความตาย 44 ความทุกข์ของชีวิตยังมีต่ออยู่ อันนี้ก็น้อยพยายามเอาออกนะเจ้าเนาะ วันที่ 4 ก่อนที่ 3 เมษานะเจ้า อ้าว ลำยองวันละกำนะเจ้า ถ้าเป็นนิสัยเนาะ กำว่ามันหยาบนะเจ้า ภาษาไทยแปลว่าเคยชินนะเจ้า ถ้าหยามเป็นผ้าก็คือถุงย่ามนะเจ้า ไหว้สาเจ้า มันหยามแต่กะเนาะ มันหยาม มันหยาม อันรายจื่อตี้เปิ้นฮอมซองก็จะเอามาประกาศวันพัดปุ้นในรายการตุ๊ลุงปุ้นเน่อ ตี้ว่าปี้น้องบ้านไก๋บ้านไก๋ ฮอมซองก้า ฮอมก้าน้ำก้าไฟ เจริญปอน เจ้า ไหว้สาตุ๊ลุงเจ้า เจ้า เวียงป่าเป้าเจ้า อ๋อ แม่หยัง แม่กันธนีเจ้า อ๋อ แม่เชีย เจ้า แม่นแล้วเจ้า ฟังอยู่เจ้า อ๋อ ดีกะ เจ้า เจ้า ให้กำลังใจไว้เจ้า อ๋อ ฟังอยู่ บ่ได้โทรบ่ได้เจ้า เออ โทรมาพร้อมกันเนาะ เออ สาธุ สาธุ เจ้า ไหว้สาเจ้า โทรมาพองจะได้ฮู้ว่าเปิ้นฟังอยู่ ขอบคุณเนอะ แม่ชีกันธนี เปิ้นบวชเป็นแม่ชีละ เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ป้อน้อยบุญปัน โอ้ ไปวัดเอาข้าว เอาขอข้าวไปฝากตุ๊เจ้าไว้นะ เอาไว้จัดหน้า เออ ปาดให้ยังอะเนาะ ห่อข้าว เออ หน้าบ้านผมมีที่โต๊ะวัด เออ แม่นน่ะ แม่นน่ะ แต่กะ แต่กะ เออ ครับ ไหว้สาตุ๊ลุงเนอะ โอ้ แปลกใจตุ๊ลุงออกวันนี้ว่ะ เออ อัน ได้มาแตนเปิ้นนะ แตนอาจารย์สาธิตเปิ้นไปต่างจังหวัดเนาะ ก็เลยแตนกันไป แต่ว่าวันจันทร์นี่ฟังหาไผบ่ปะเอาสักคน เออ ว่าในสถานีเปิ้น มันอินเทอร์เน็ตอะ ป้อ โอ้ อินเทอร์เน็ตลูกอะ เออ เออ อัน ตัวเตก็ตั้งลุมเปิ้นมีปัญหาเรื่องอินเทอร์เน็ตหน่อยเนาะ ครับผม ครับ ไหว้สาตุ๊ลุงเนอะ ยินดีเนอะ กำลังใจตุ๊ลุงเนอะ ผู้สูงผู้องค์โดย ขอบคุณเนอะ ป้อน้อยเนอะ จ้ะ ผม อย่างนั้นตุ๊ลุงเนี่ย อินเทอร์เน็ตแข็งเนอะ แฮมดีเนี่ย มันจะปิ้นอย่างสักเตือนนะ แล้วตุ๊ลุงก็รับผิดชอบด้วย รับผิดชอบ ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เสีย เจ้า อ๋อ ตุ๊ลุง แตนกะเจ้า เออ แตนอย่า แตน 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 พระสาธิตอะเจ้า เออ ต้นผึ้ง อ๋อ เปิดสารภี เจ้าเนอะ เออ ดีกะ เจ้า ต้นผึ้งสารภี กำลังใจตุ๊ลุงนะเจ้าเนอะ ไหว้สา ขอบคุณแม่ศรีเนอะ สาธุ สาธุ แม่ศรีปัญโญเนอะนี่นะ เปิ้นอยู่สารภีต้นผึ้งปู้นนะ เจริญปอน ครับผม กราบไหว้สาครับหลวงลุง เอ้า เณรลักษณ์มาแล้ว ครับ ถ้าเรื่องนี้ ถ้าจะโต้ษ บ่ต้องไปโต้ษพังพร เพราะพังพรมันเป็นสัตว์ มันบ่ฮู้เรื่อง แม่นน่ะ แม่นน่ะ ป้อแม่เนี่ยเป็นผู้ประมาท ก็ละลูก ลูกยังบ่ฮู้หยังเตื้อ แล้วเอาลูกไปอยู่กับสัตว์ ก็คิดในใจว่านั่นน่ะ แต่มันจะไปฮู้หยังจะใดอะ เออ ถ้าหากว่ามันมีเป็นอ้ายเป็นปี้อยู่หั้น เออ พ่อน้องเน่อ อย่างมันก็ฮู้กะ เออ เออ มันเป็นสัตว์ มันก็อยู่ของมัน มันก็อยู่มันเนี่ย มันก็บ่ได้ผ่อได้กอยต๋ามนี่ แล้วไปโขดหื้อเปิ้น ไปบุบไปตี๋เปิ้น ก็ป้อแม่เนี่ย อย่างบ่อยู่อย่างคนไปอย่างคน เออ อยู่คนไปคน ก็ลูกน้อยอยู่นี่ มันบ่ฮู้หยัง หมอกการเนี่ย หมอก ฮู้หยัง เล่นดินเล่นทรายเนี่ย หันงูมาก็หยิบอันนี้ เออ งูมามันก็เปียกะ มันก็เปียหางกะ เปียหางของงูก็ขบกะ เออ นี่ อันนี้ถ้าจะเอานิทานเรื่องนี้ขึ้นมานะ หยิบนิทานเรื่องนี้มาว่า ไปโต้ษปังปอนมันถูก ปังปอนมันเป็นสัตว์ มันบ่ฮู้เรื่อง ต้องเอาป้อแม่นั่นนะ ความประมาทนี่ที่ป้อแม่นั่นนะ ครับผม นี่เป็นความประมาท ความประมาทอย่างใหญ่หลวงนะครับ ครับ ฟังว่าได้บักก่ายนะ เรื่องนี้ ถ้าเอามา ฟัง เอาวิจารณ์ขึ้นมาเนี่ย เออ เอามาโจทนากันนะ ครับ ถ้าเอามาวิจารณ์ขึ้นมานี่นะ จะว่า เออ ล่าสัตว์ไว้กับปังปอนนี่นะ ถ้าไปถามถึงว่า เอาเป็นคำถามของญาติโยมอะ ญาติโยมก็จะบอกเหมือนกันหมดอะว่า ความประมาทอยู่กับป้อกับแม่ บ่ได้ความประมาทอยู่กับปังปอน ปังปอนมันบ่ฮู้ ครับผม แม่นน่ะ แม่น ครับ เป็นจริง ครับผม ก็อันนี้ก็มาสรุปสั้นๆ แล้วก็มาวันนี้ก็เป็นกำลังใจหลวงลุงเสมอนะครับ เอา ขอบคุณหลายๆ เด้อครับ นี่สายบุญเด้อ อาจารย์เน้นหลักเปิ้นมาสรุปธรรมหื้อตุ๊ลุง แล้วแลงเบิด มื้อค่ำเบิดบ่ลืมเด้อ มื้อค่ำเบิดนะ วันการนะ ทุกวันการเปิ้นจะมาเด้อ 2 ทุ่มถึง 4 ทุ่มนะ ธรรมะเพื่อชุมชน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยดีแม่สีทอนเนี่ยกะเนี่ย เจ้า หนองบัวชัยปราการน่ะเนาะ ฟังแต่เช้าแล้วเนี่ย โอ้ ชัยปราการหนาวแล้วเนี่ยตุ๊ลุง โอ้ เริ่มหนาวอะเนาะ ต้มว่าก่อนนี้ก็หมอกกุ้มหมดเด้อ เหมยตก แล้วก็มันบ่หนาวนะ จะปิ้นหากฝน จ้ะ หนาวแล้วล่ะจ้ะ ได้ยินชายน้อยว่าตังพุทธเวงน้องหล่องฝนเริ่มตกแล้วเด้อ เอ้ยหรอ ตังบ้านแม่อัน บ้านนั้นแม่สุกแก้วครับพุ่นนะ ชัดเจนดี เนี่ย ตุ๊ลุง อ๋อ อ่ะ ยินดีเนอะ แม่สีทอนเนอะ เจ้า โอ้ บุญฮักษาเนอะ สาธุ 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 โต้ ตางเมืองฝางก็มาละ ชัยปราการก็มาละเนอะ แม่แจ่มยังมาในแม่ขันแก้ว เจริญปอน ไหว้สาเจ้าลุง บวกก็หามาแล้ว แม่ไข่แก้ววงคำ เจ้า พอดีงานเขาทำนี่เนี่ยเกิดขึ้นอ่ะ โอ้ ไปช่วยเพิ่นกันเด้อ แม่ อัน ประชุมทางลาวนะ มึงจัก เออ ปอจะฮู้อยู่ เออ แม่ท่าต้นหุ่นยางคุกคะคุกคะนั่นน่ะ แม่ท่าที่เปิ้นไปวัดดีๆ นั่นนะ เจ้า ที่ปากลาวน่ะ เออ เปิ้นอู้ลาว เออ แม่นน่ะ ปุโต เปิ้นกินต้านดีเนอะ แม่ท่านั่นนะ เออ อัน แล้วคุณเฒ่าเปิ้นตายเนาะ เจ้า อ๋อ แสดงความเสียใจกับแม่ท่าด้วยเนอะ แม่ท่านี่เปิ้นคนกินคนต้านได้กะ สมัยมาหลงเก่งกันแล้วเนาะ สมัยหลงเขินเขาน่ะ เปิ้นดึงไปวัดด้วยกันอ่ะเนาะ หลงเขินเขา หลงเก่งเขาอ่ะ หมื่นละ สี่ก็หมื่นละ หลงเขินน่ะ หมื่นละกะ ตุ๊ลุงยังได้ไปหรือ นี่ไปวัดนั่นน่ะ ตุ๊ปีบิน ยังนิมนต์ไปวัดธรรมอยู่หรือ หลงเขินอ่ะ เอ๊ะ เสียวันนี้แหละนี่ เขา นี่ อ๋อ จะเสียวันนี้กะ เสียใจด้วยเนอะ มาไปสวรรค์เนอะ ว้าว สาเจ้า เจริญปอน เจ้า ขอบคุณเนอะ นั่นน่ะ ขอบคุณแม่ไข่แก้วเนอะ แม่ไข่แก้ววงคำ อยู่โบกก็หาเนอะ ตัวแทนพี่น้องโบกก็หา เจริญปอน นมัสการครับ น้องกบเพื่อนน้องเบลมาแล้วครับ โอ้ น้องกบมาแล้ว ครับผม น้องกบ ฟังตั้งแต่เที่ยงคืนแล้วเนอะวันนี้นะ เออ เปิ้นน้องเบล ฟังตั้งแต่เที่ยงคืนแล้ว ดีกะ ดีกะ วันนี้น้องเบลเปิ้นจะมาฉีดยาเด้อ อ๋อ ฉีดยาเข็มแรก เออ แสดงความยินดีด้วย แล้วก็อันคือกำลังใจน้องเบลด้วยเนาะ ครับผม ครับผม ขอบคุณน้องกบ เป็นกำลังใจให้นะครับผม เออ สาธุ สาธุ ขอบคุณน้องกบด้วยนะ ครับผม นมัสการครับ โอ้ เอา โทรกันเข้ามาแถม โทรกันเข้ามาแถม ศรัทธา 089 955 6506 เวลาตุ๊ลุงเปิ้นเลอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันตอนนี้ยังกระเป๋าเจ้า ฟัง แม่จันนะ เจ้า ฟังอยู่ แม่จัน ฟังนิทาน ฟังอยู่หมด จังได้ไหว้พระเคย เออ ไปเป็นหยังก่อน แล้ว แม่จัน เจ้า ตื่นเจ้ายังตุ๊ลุง เออ นั่นกะตุ๊ลุงอ่อน มาแตนเปิ้นจ้ะ เจ้า มาแตนเปิ้น ตุ๊ลุงมาก็เปิด อาจารย์สาธิต ว่าจะเป็นของวันนี้ออนตาลนี่หน่อย สาธิต เออ เออ เจ้า ก็เงียบเหงาไปหน่อย ก็ฟังกันหนาเนาะ จับ ก็ฟังกันน่ะ ฟังตุ๊ลุงเลย ก็เดี๋ยวก็ 5 โมงก่อน ท่านพระครูต่อ ท่านถึง 7 โมงว่ะ แบ่งกันนะ คนละครึ่งอ่ะ เจ้า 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 ตุ๊ลุงเอาตอนเจ้า ฟังตลอด พอตุ๊ลุงตื่นเจ้า เจ้า เจ้า สาธุ แม่จันป่างิ้วเนอะ แม่จันป่างิ้ว เจริญปอน 102 ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์กะ เจ้า เออ แม่พิมพ์ป่าแดดรู้เนี่ย ฟังแต่เจ้าแล้วเด้ อ๋อ ไหว้พระเดชตุ๊ลุงอยู่ ดีกะ ดีกะ ป่าแดดในเมือง โอ้ เจ้า ตื่นเจ้าเหมือนกัน โอ้ แต่ เจ้า ชัดเจนดีเนาะ ชัดเจนดีกะ ชัดเจนดี โอ้ ยินดีเนอะ แม่พิมพ์เนอะ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ อันนี้ตุ๊ลุงก็ไม่ได้ไปไหน เฝ้าวัด อยู่วัดอยู่ว่านี่กะ เอา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่สุเตี้ย ศิลาพร สุเตี้ย บ้านห้องละปูนเด้อ ฟังตุ๊ลุง ตุ๊เมื่อเพลงแล้วมาไหว้พระตุ๊ลุง โอ้ วันนี้ได้หลายรสหลายชาติเด้อตุ๊ลุง เจ้า วันนี้ดำมีบุญแหมวันหนึ่ง ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเสียงตุ๊ลุงเด้อเจ้า อ๋อ แต่กะ แต่กะ เจ้า แต่ว่าเมื่อแลงมีฝนตกหน่อยบ้านศิลาพรนี่นะเจ้า เออ ดีละ ดีละ ฝนเดี๋ยวนี้มันก็มาค่ำเปิ้นน่ะ ปะโต้ เปิ้นกำลังห้อยโคมแขวนน่ะ มาตกใส่ยอบแยบว่าหังตุ๊ปีนัดเขาอะ เอาเสียงตะงองผาเป้า เวียงผาเป้าเปิ้นตกหนักเนาะ โอ้ หลวงพ่อครูบาดอยเปิ้นว่าหลังคาเหมือนจะหัก เออ หลังคาก็ยังหักเอี้ย เออ มาเยี่ยม เจ้า ติดตามอยู่เด้อตุ๊ลุงเด้อ ขอบคุณแม่สุแก้วหลายๆ เด้อ ไหว้สา สาธุเด้อเจ้าเด้อ เจ้า มาแล้ว อันนี้พี่น้องตังเวงหนองหล่องมาแล้วเน้อ เวงหนองหล่อง อ้าว เมืองฝางมาทันแล้ว แม่บัวผัด เจริญปอน ไหว้สาเจ้า โฮมใจ ฟัง สุมาเนี่ย เด้อ แม่บัวขี้เจ้า แม่บัวขี้ 050 เหมือนกัน แม่บัวคลี่ สายบุญกับของเปาเนอะ แม่เหลียว แม่ซอง แม่นวลก็นอนฟังอยู่เนอะ โอ้ เปิ้นฟังอ่ะ ปอถนัดเขาน่ะเนาะ ปอถนัดเจ้า นั่นกะ เจ้า เปิ้นฟังกันหลาย อันกับบุญศรีนะเนอะ นั่นกะ นั่นกะ โทรมากับแม่บุญศรีเอ้ย เจ้า แม่บุญศรีสร้างเลง เหมือนแล้วเนาะ แม่หลวงใจนี่เปิ้นโทรมาอยู่อันน่ะ แม่บุญปันเขานี่นะ แม่หลวงใจน้ำลาดนะ แม่น้ำลาด น่ะ หลวงหล่าเขา หลวงหล่าวงสายยะเขาปูนแหม โอ้ย อุ้ยหมอน เจ้า เจ้า ถ้าปูนเปิ้นฟังเปิ้นโทรมาเต้นได้ เปิ้นฟังอยู่กู้ตนกู้องค์เจ้า เป็นกำลังใจเนอะ ขอบคุณแม่บัวคลี่เนอะ โต้ เจ้า สายบุญ เจ้า อันนี้สายบุญจากอันโขงเป้าเนอะ หมู่ 11 นะ แม่บัวคลี่เขาเนี่ย เปิ้นฟังกันหลายนะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ โอ้ แม่ครัว ใจเราแม่บัวพัด โอ้ แม่บัวพัด กลางหงได้ แม่บัวพัด กลางหงเนาะ ฟังให้กำลังใจตุ๊ลุงเนอะ โอ้ ดีกะ ใกล้กับบ้านปอครูโอนเนาะ เจ้า แม่แตง แม่แตง กลางหง เจ้า ใกล้บ้านปอครูโอน ไปบ้านครูโอน โอนอยู่เนอะ อ๋อ ไปตุ๊ลุงกายไปตางเมืองฝางก็จะไปแว่เนอะ มันได้มื้อไหนไปเที่ยวว่าท่าน วัดดอยน้อยนี่นะ มันโรคโควิดมันเกิดอะค่ะ โอ้ อยู่ไหนอยู่หั้นเนอะ อยู่บ้านอยู่เฮือนน่ะ ปลอดภัย เป็นหลุมปลอดภัย เป็นหลุมหลบภัยที่ปลอดภัยที่สุด ไปที่ไหนก็แค่ไปฉีดวัคซีนมาแต่ละเข็ม โอ้ ดีแล้วกะ ฉีดวัคซีนแล้วสบายแล้ว แต่ว่าเฮาไปประมาทนะ กาดอย่าตกเนอะ ตุ๊ลุงยังจะไปอันชมธรรมชาติ แต่ไปอยู่ปื้นก็ไม่ ไปเข้ากำอยู่เนี่ยนะ วันที่ 7 8 9 ปู้นนะ ดอยนางแก้ว ปัดโมงไว้แล้วลูก ไปหมายโมงไว้แล้วนะ ต้องโหยว่า แต่โจ้พอเอาหลักไปด้วยนะ เจ้า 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 แต่พอเอาหลักไปจะไปนอนบนเสา ฝายหินบ่ ตุ๊ลุงก็บ่ฮู้ไหนอะ ฟังพี่นันข้อมูลก่อน ยินดีนะแม่บัวพัดเนอะ เจ้า เป็นกำลังใจอยู่เนอะ โอ้ ขอบคุณ ขอบคุณเนาะ แม่บัวพัดอยู่ก้างหงส์ แล้วแม่บัวพัดถ้ำตับเต้าเราฟัง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตังใดจ้าแม่ ป่าแดดดอนจายนะเจ้า โอ้ แม่นวลนะ แม่นวลนะ เจ้า แม่นวล แม่นวล ป่าแดดดอนจาย เจ้า ดีกะ เป็นน้องแม่พิน เป็นน้องกันเนาะ เจ้า น้องแม่พิน เฮาก็ว่าแม่พินเป็นน้องว่ะ เจ้า อ๋อ อยู่บ้านเดียวกัน คนบ้านเดียวกัน เป็นปี้กับน้อง ป่าแดดดอนจาย แม่นวลเนาะ ฟังเจ้าแล้วบ่ ฟังเจ้าแล้วนะเจ้า ฟังคืนไหนแม่ จ้ะ ฟังคืนไหน ฟังคืนนี้นะเจ้า อ๋อ นึกว่าฟังคืนหัวใจอันนี้ ขอยินดีแม่นวลเนอะ ว่า เตี้ยมันโทรมาติด แต่ อ๋อ วันนี้ติดแล้วเหรอ ก็ติดแล้วนะ นะ พยายามเด้อ ติ๊ก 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 เปิ้นติ๊กกว่าเฮาติ๊กอะ จ้ะ เนอะ มาถึงจับเตือหนึ่ง วันก่อนนี่ 26 สาย โอ้ ดีกะ แต่บ่ท้อนะ ท้อแหละ ไปท้ออยู่ก็ฟังไปแล้วก็โทรมา ถ้าว่าใครโทรเหลือแหงเหลือแก่ก็โทรหลังไมค์ก็ได้เนาะ อ้าว เจ้า ยินดีเนอะ แม่นวลเนอะ เจ้า สาธุเจ้า อ๋อ แม่นวลป่าแดดดอนจาย พี่น้องแม่พินเนอะ เปิ้นก็ โอ้ ฟังตลอด 720 เจริญปอน สวัสดีครับท่าน ไอ้ลุงนิรันดร์นะ ครับ โอ้ ลุงนิรันดร์ ปันดอนตอง อันนี้เจ้าของผลงานน่านฟ้าเรดิโอเนาะ ป่าแดด 100.25 อ๋อ ป่าแดด 100.25 เปิดแล้วเนาะ เปิด 4 โมง 4 โมง อันนั้นเจ้าก็ประกาศให้แล้วนะ ลุงนิรันดร์ อ๋อ หนาวก็ได้น้อยอ่ะ หนาวอ่ะ ไอ้เอ้ย อัน มันนั้น มันก็หมอกเมยตกได้แล้วมันหนาวอ่ะ ก็แปลกเหมือนกัน ผมก็ซุยๆ หน่อยหัวค่ำอ่ะนะ อ๋อ โอเคนะ ผมเวลาครับ ขอบคุณครับ โอ้ ขอบคุณเนอะ สาธุ สาธุ ท่านหัวหน้าเปิ้นมาโทรมาเนอะ ลุงนิรันดร์ ปันดอนตอง 100.25 เมกะเฮิรตซ์ เปิ้นเปิดตั้งแต่ตี 4 มาแล้ว น่านฟ้าเรดิโอเนาะ ขอบคุณเนอะ ท่านหัวหน้าเด้อ เจริญปอน เจ้า ยายพรกะ ดังกอยเด้อ ฮะ ดัง ดังแฮงละ ดังแฮงละ ยายพร ร้องวัวแดง เปิด ตางกำแพงเจียงใหม่ ยายพร ฝนตกเหรอ ฝนตกอ่ะ โอ้ ตันเลย แปลงเฮือนแล้วล่ะ แปลงคฤหาสน์ได้แล้ว แล้ว แล้วนี่เจ้า โอ้ ก็เยอะสลาเยอะวะจ้า เยอะสลา เปิ้นนี่ก็ยัง อเมซอนซีดเอาเอง ดีกะ ดีกะ เนี่ย ฝนตกหัวเฮือนไปโห คันแล้วบอกเนาะ จะเตะทำเหรอนะ ใส่กัน อย่างสักอย่างอ่ะ จะเตะทำเหรอ ให้กินเล่นกันก็บอก จะโฆษณา มีดนตรีอยู่กะ แล้วนี่เป็นยังจะได้คืน ได้คืน ไม่ได้ทำ อันนี้ เอาดนตรี เอาเพลงเราเลย หมอค่ะ ไอ้บอล นั้น วันนี้ก็เหมือนไหนกะ ฮะ อยู่เฮือนน่ะกันเด้อ มันต้องเหมือนไหนอะ ยายพรร้องวัวแดง เอ้า ยินดีเนี่ย อู่จ้า เฮ้ย เจ้า ขอบคุณหลายๆ เด้อ โทรมาติดแล้วก็ดีใจแล้วนะ อยู่นี่ ฮะ นั่งไปฉีดยามารับดีเลย โอ้ แต่กะกินข้าวหลามนะ มัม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  กินหนักๆ เด้อเขานะ โซฟาจอมก้าอย่างเงี้ยกินเนาะ คำว่าศีลก็ไปขอที่พระน้อยเนี่ย แม่ขอกินส้มสักสองห่อแล้ว เดี๋ยวเจ้าไหลครับ ฮ้องเพลงสักเพลงเหรอ ฮ้องเพลงสักเพลงเหรอ นี่ว่า เปิ้นเตะ สลาอ่ะ ฮะ เปิ้นเตะสลา อ๋อ เปิ้นเตะสลานำล่ะ ดีกะ ดีกะ ตุ๊ลุงเคยไปแล้ว วัดเปิ้นงาม วัดหลวงพ่อเจ้าคณะอำเภอ เตะหลังคาธรรมโกศลนะ 60 ก็มีนะ ตำปูนน่ะ โตสมาชิกวอสกาย 83 เอ้า เจริญปอนเนอะ ยายพรเนอะ บุญฮักษา นมัสการเจ้า เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ปอนนั้นประเสริฐอะ ครับ โอ้ ไหล่หน้าแดง 4 โมงมาแล้วนะครับ รอ ดีครับ ติดอโศกติดเข้า ติดแล้ว ติดแล้ว ครับ ติดแล้ว โชคดี วาสนาดี ที่ได้อู้ได้เอ่ยได้ อ่ะกะ น้ำแข็งเสียงปากเขา โอ้ เนาะ พี่น้องไกลโลดเนี่ย ครับ บ้านไร่นาแดง ครับ จากนี้เสียงแล้ว มันใจเข้าไปเห็นหน้าอยู่ครับ น่านน่ะเนาะ จังหวัดน่านเนาะ ครับ บ้านไร่นาแดง จังหวัดน่าน ครับ จังหวัดน่าน อำเภอนาน้อย จังหวัดน่านครับ แม่น พวกนั้นฟังคืนไหนน่ะ อันสีคำวิดีโอครับ อ๋อ สาธุเนอะ สีคำเรดิโอเนอะ เปิ้น ครับ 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 เสียงชัดเจนครับ โอ้ ดีละ ฮู้จักสาระประโยชน์ดี อะไรอันของฟังง่ายๆ ครับ โอ้ จำได้ง่ายครับ ขอบคุณวันนั้นหลายๆ อ่ะเนอะ เนาะ ครับ ผู้หนาวก็เข้าอัน หนาว หนาว ลุง มาป้ายพอดี หนาวก่อน คืนนี้ได้เปิดพัดลมอยู่ ครับ เท่กับหนาวทอดแล้วครับ อ๋อ ดีกะ ดีกะ ความหนาวก็ดีละ มาเยือนแล้วเนาะ ปลายฝนต้นหนาว เอาครับ อันเปิ้นว่าอันเสียงธรรมสว่างใจหน่อย แม่นๆ ไว้ สว่างตากันตึง ฟังน้ำฟังธรรมก็ตึงเดียวดีใจครับ สโลแกนของแม่เพ็ญขาวเตี้ยน่ะ สว่างตาด้วยแสงไฟนะ เอาครับ กำลังใจตุ๊ลุงได้ให้ตุ๊ลุง ขอบคุณปอนั้นประเสริฐ ใช้โอกาสต่อไปครับ โอ้ สาธุ สาธุ โธ่ ได้กำลังใจจัดหนักเด้อ ปอนั้นประเสริฐ บ้านไร่นาแดง เมืองน่านหมดนั่นแหละ เอา ไหว้สาสายบุญมาแล้ว หลวงพ่อมานิด ครับ กราบนมัสการท่านเจ้าที่เคารพ โอ้ ไหว้สาครับ โอ้ วันนี้มาเปิดเอาตอนตี 3 ปลายเนาะ โอ้ เพลงตุ๊ลุงยองออกจาก แตนเปิ้น ตุ๊ปี้โหน่งฮ้องพอดีเนาะ เฮาก็ตื่น แต่เฮาไปฟังคืนอื่นหน่อยนะ ลุง ธรรมของตุ๊ลุงที่เทศน์ตะกี้นี่นะ เฮาทำ เฮาต้องพิจารณาก่อนเนอะ เนาะ ครับ ของผมนี่นะ เขาจะไปแจ้งความโมโหหุนหันพลันแล่น แต่กะ คิดอันอย่างตั้งสติให้ดีก่อนเนาะ อันนี้เป็นการเตือนสติของคนที่ว่าขาดสติ และฟังกำยุยง บางทีผัวเมียอาจจะยุเนาะ ครับ ห้ามเลยป้อมันนี่นะ ไม่ได้เสร็จแล้วเขาก็จะเสียใจ คนเขาก็เหมือนกันละ ถ้าจะบุบจะตีจะไล่ใครก็แล้วแต่เถอะเนาะ พิจารณาเอาข้อดีข้อเสียมาเปรียบเทียบกันก่อนเนาะ แม่น ใช่ครับ เขาจะไปแจ้งความโมโหหุนหันพลันแล่นนี่มันเสียหมด เพราะเขาขาดสติ โอ้ วันนี้ผมก็ติดสามรอบแล้วลุง แล้วก็มันก็หลุดไป ก็เป็นอย่างว่าจะไปได้ละก้า ก็เป็นอย่างเนาะ ฟังมาตั้งแต่ต้นจนถึงจนจบครับ เดี๋ยวนี้ก็มาฟังตุ๊ลุงที่นอกศาลา ก็กดมาติดสามเตื้อ ติดหลายเตื้อเนาะ ก็เป็นอย่าง ถ้าบ่ติดนั่งหน้าไมค์ เขาก็โทรอู้กับหลังไมค์เนาะตุ๊ลุงเนาะ อากะ อากะ มันเป็นหยัง มีปัญหาอะหยังก็แล้วแต่เถอะ ถ้าบ่ติดตังหน้าก็เอาติดตังหลัง อย่างที่มันเป็นนั้น ธรรมะสอนใจ อู้ฟัง อู้ไป ไปก็โป่งตวย บางคนอู้ คนอู้เขาเนาะ ครับ ครับ วันนี้อู้ตุ๊ลุงตัวอีก วันนี้ซอวัดเนาะ ไปไหนเนาะ อยู่วัด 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 ครับ เนี่ย แล้ววันที่ 2 ธันวาเนี่ยตุ๊ลุงมาอ่ะ ก็ยังบ่ฮู้เตอ เอาพระครูว่าเด้อ เฮามันมีรถเนาะ แล้วก็อันพระครูอภิวัฒน์นี่เปิ้นก็จะนิมนต์นะ เปิ้นไปก็ได้ติดสอยห้อยตามเปิ้นไปนะเนาะ ถ้ามีรถจริงๆ บอกผมล่วงหน้า ผมจะรถนะครับ ผมออกกับรถเสร็จเลย โอ้ ทั้งสองท่าน มันไกลอยู่ มันไกลอยู่ จะเอารถปาเจโร่น้อยไปครับ ผมว่าแล้วนะ กล้ามานะ คือแล้วเนอะ คู่ชีพ คู่ชีพเปิ้นได้ คำว่ารถนี่มันทับหัวของผมมีเปิ้นเลอะ ผมเข้าหุ้นกัน 10 บาท 100 บาทก็มี โอ้ ดี ขึ้นที่ไหนจ่ายที่หั้น สาธุ ลุง สาธุ ขอขอบคุณเนอะ ครับผม ขอบคุณล่วงหน้าที่รับสายผม โอ้ และขอบคุณ ครับ ทุกคนทุกท่าน ก็ขอเจริญสุขเจริญพรกับศรัทธาญาติโยมท่านฟังทุกท่านเนอะ สาธุบุญนะ สาธุ ก็เอิ้นไปตางอันแม่น้อยบุญยวงแซ่พันธุ์ด้วยเนอะ แม่จันสม แม่จันสม พันธุ์สมบัติโดย แม่ยายคำปัน แล้วก็แม่แสงจันทร์สมรูปด้วยเนอะ ป่าคาดอยสะเก็ด เจริญปอน แม่ แม่ โหล ติดแล้วนะ แม่อยู่ไหน เจ้า แม่อยู่ไหน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่หยัง แม่หยัง เจ้าโฮมเจ้า แม่ตา แม่ตา แม่ตาใน เจ้า ตามปูนฝนตกนะแม่เนาะ เจ้า ไหว้พระแล้วเจ้ามาเจ้า ดีกะ ดีกะ ดีแล้ว มวยแตนนะเจ้า วันนี้แตนเปิ้นก่อนนะ อย่างตุ๊ลุง หลวงพ่อมานิตว่านี่กะ เจ้า สาธุ สาธุ หลวงพ่อมานิตว่า ได้ยินเสียงเพลงตุ๊ลุงไอ้โหน่ง เจ้าไอ้โหน่งน่ะ หลวงพี่โหน่งวันนั้นเปิ้นก็มาในวัดปากตางเจริญน่ะ ผู้ตุ๊ลุงจะได้ลำดับทำกำหนึ่งนะ วันนี้วันโต มันแตนไปอยู่ ผู้ก็จะได้อ่านได้จือ แล้วก็อันเท้าความเกี่ยวกับการต้านน่ะ สองวัดอะเนาะ ปากตางเจริญกับมอนฤๅ มอนห้วยแก้ว เอาเจริญปอน สายที่ 20 ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่จันทิพย์ แม่จันทิพย์ โอ้ แม่จันทิพย์เจ้า เกตกาลาม โอ้ ได้ยินเสียงตุ๊ลุงก็ดีใจแล้ว โอ้ ขอบคุณ สบายใจกันนักกับ พระพุทธพระธรรมนี่เนาะ อยู่ได้กับตะเอียดถึงวันเนี้ย แม่เนาะ อยู่กับน้ำกับธรรมไปเนาะแม่เนาะ เจ้า ดีแล้ว ดีแล้ว แม่โทรมาก็ดีใจแล้ว เนาะ เขาก็สามารถขายเขตกับเปิ้นกับทายเพลงกับบ่ได้ บ่ฮู้จักจื้อ บ่ฮู้จัก ตุ๊ลุงผมจะฮู้จักเพลงเสียงเนาะ ท่านนอนบ่หลับอ่ะ แม่นน่ะ เจ้า ก็ดีอ่ะ ฝากไหว้สาบารมีธรรมหลวงปอตวย เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ ก็จะไม่ลืมนะ วันที่ 9 มกราปุณณไกอยู่ ตุ๊ลุงก็จะประกาศไปตึงวันตึงวัน นมัสการเจ้า ตามป่าเนาะ โอ้ แม่จันสมเนาะ เจ้า โอ้ ติดยากแต่ยากว่าเมื่อเช้าเนี่ย อ๋อ ดีกะ ไปกราบติ๊กมาต่อแหมก็ยัง โอ้ บ่ไปกราบ แน่นหนาสาหัสขนาด โอ้ กราบเปิ้นมาเจ้าเด้ เจ้า อัน ก็ตื่นตั้งแต่ตี 3 อะ ได้ฟังธรรมโดยตุ๊ลุงเรียบร้อย โอ้ ไปหลับไปเรียบร้อย วันนี้ได้ปอนตุ๊ลุงนะ โชคดีมาเนอะ น่ะ โอ้ แต่กะ โอ้ วันนี้ขอสมปรารถนาทุกคนเนอะ วันนี้วันโจวันลาภเนอะ เจ้า แต่กะ โชค โชคดี โชคดี เฮง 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 เฮงเนอะ ขอให้โชคดี เจ้า เหมือนกัน ได้ยินหน้าตาค่ะ เจ้า สาธุ สาธุ กำลังใจตุ๊ลุงเนอะ เจ้า เจ้า สมปรารถนาเนาะทุกคนเนอะ เจริญปอน ปอบุญตันนี่เข้าออก เข้าออกตำเจ้าเนอะ 900 นี่นะ เจริญปอน ติดแล้ว เสียดาย หมายเลขนี้ต้องการคุยสายกับคุณ และขอให้คุณช่วยออกค่าโทรให้ โดยคิดตามอัตราโปรโมชั่นของคุณ นี่ หากยินดีรับสาย กด ก็ขึ้นว่าเต้อเฮาโทรปอกแล้วก็เยี่ยมอ่ะ เอาใหม่ เอาใหม่ เอามาใหม่ดู ไหว้สาครับ เจริญ โอ้ น้องเบลอะ ครับ โอ้ น้องเบลมาแล้ว ขอบคุณนะน้องเบล เจ้า น้อง อยู่กาด อยู่กาดนะครับ อยู่กาดแล้วเนาะ ครับ อ๋อ น้องเบล ครับ ตอนนี้นอน ตอนนี้บ่ได้ฟังตุ๊ลุงเนอะ ซุ่มโทรเอา เป็นหยัง เป็นหยัง จับพอดีกะ ซุ่มโทรเอา เดี๋ยววันนี้จะไปฉีดยาแล้ว น่ากะ ให้กำลังใจเนอะ ต้องโก ฉีดเดียวเด้อ ครับ ครับผม ไหว้สาครับ สาธุ น้องเบลว่า ผมก็กลัวเข็มอย่างตุ๊ลุงนะ ไอ้โด ตุ๊ลุงไม่กลัว อย่างเข็มมันน้อยอะ ไม่เป็นหยัง เจริญปอน ไหว้สา โอ้ มาแล้ว ปอเล่ง ปอเล่งบุญตัน ฮัลโหล ปอบุญตันนะ ไหว้สาธุ ได้ยินแล้ว ได้ยินแล้ว ว่าไปเลย ป้อ บุญ ติดหลุด ติดหลุด น่ากะหันเจ้าแล้วนี่ ฟังอยู่ลุงเนอะวันนี้ ตื่นมาเปิดประตูลุงออกวันนี้ น่ากะ แตนเปิ้นกะ วันนี้ได้มาแตนเปิ้นน่ะ วันนี้แตนเปิ้น พุกก็มาอยู่ พุกมาตอนแลง พุกมาตอนแลง 6 โมง 15 ถึง 2 ทุ่ม พุกวันพุธนี่เป็นรายการเฮาตอนแลงนะ ครับ ขอบคุณป้อบุญตานเด้อ ครับ ไหว้สา โอ้ ท่านเนอะ สาธุ ขอบ ใจนะท่านเนอะ 60 ผู้ใหญ่ที่ตุ๊ลุงนับถือแถมตูนหนึ่งเนาะ แถมคุณหนึ่ง เอ้า สุดท้าย สายสุดท้าย 270 เจริญปอน ไหว้สาเจ้า จังใดจ๊ะแม่ ลุงยองเจ้า แม่อยู่ไหน โทรจากฝางนะ แม่หยัง แม่หยังเนี่ย โทรจากฝางแล้วมัน โอ้ มันบ่ติดอะเจ้า แม่อยู่บ้านหยัง อยู่ป่าบงเจ้า โอ้ แม่พันธุ์กะ ป่าบงเวงเนาะ อยู่บ้านป่าบงฮะ ป่าบง บ้านเดียวกับตึงน้องสีพันธุ์นะเจ้า นี่แม่หยังน่ะ จื่อหยัง เจ้า แม่หยัง จื่อหยัง ก็ ฮะ อยู่ป่าบงเจ้า อยู่ป่าบงเนาะ แม่ป่าบง เอา ชัดเจนเลยนะแม่เนาะ ขอบคุณเด้อ โทรหาควันครูบามันบ่ติดอะเจ้า โอ้ย เดี๋ยวเป็นครูบาน่ะ โมนเหรอ โอ้ ใจดี จ้ะ เจ้า ยินดีนะแม่เด้อ ไปกราบครูบาที่ โอ้ วัด ครูบา อย่างที่ โอ้ ครูบานะ สองครูบาละ มหาสมชาติอะเจ้า อ๋อ แต่แม่น่ะ แม่น่ะ ปะกันแล้ว ปะกันแล้ว เจ้า นึกภาพ ไปถวายส่วนตัวกับครูบา โอ้ อยู่แล้วเจ้า โอ้ย แต่ครูบาละใจดี ยินดีนะแม่เด้อ แต่หลายครูบาเด้อ โอ้ เดี๋ยว กี่การ เจ้า ทุกคน ไหว้สาเนอะ สา ธุ โอ้ เดี๋ยว แข็งแรงนะเจ้า เจ้า สาธุ สาธุ โอ้ โอ้โห วันนี้โมนใจได้เป็นครูบาทำแล้ว อ้าว ขอโทษสายก่อนเนอะ เวลาจบพอดี ผู้โทรมาใหม่เนาะ แม่น้อยกาดนัดเปิ้นมาเล่าคำกลอนหยังต่างๆ โดยเปิ้นจะเอาก่อนไก่ออกมาหมดอะ ถึงเดือนธันวาบ่ แม่ชีกันธนีเวงป่าเป่า ป้อน้อยบุญปันมโนคร เสาหินฝาง ขอบคุณป้อน้อยเนอะ แม่ศรีปัญโญ แม่ศรีปัญโญนี่เปิ้นอยู่ต้นผึ้งสารภี สามเณรเอาลักษณ์ปัญโญนานเนอะ อันนี้เปิ้นมาสรุปธรรม ขอบคุณนะ สามเณรหนักๆ เนอะ แม่ศรีทร หนองบัวชัยปราการนะ เสียงดังฟังชัด แม่ไข่แก้ววงคำ โบกข้อห้า ตัวแทนพี่น้องโบกข้อห้า น้องกบ เพื่อนน้องเบี้ยวนะ ขอบคุณน้องกบเนอะ แม่จันป่าเงี้ยวเวียงป่าเป้า แม่พินป่าแดดในเมือง แม่สุแก้วศรีลาพร อันนี้อยู่บ้านฮุ่งนะ อยู่เป็นตัวแทนพี่น้องสาลิติ แม่บัวคลี่ขวงเปา หมู่ 11 โอ้โห ทางขวงเปาเปิ้นฟังกันหลายหลายนะ ทางอังคลักษณ์นี่แท้นะ แม่บัวพัดกลางหง แม่แตงบุญเด้อ แล้วก็แม่นวลป่าแดด น้องแม่พินโดย ลุงนิรันดร์ปันดอนตอง ท่านหัวหน้าเปิ้นเมตตาโทรมา ขอบคุณนะหัวหน้าเด้อ น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ ยายพรร้องวัวแดงสันกำแพงเจียงใหม่นะ แล้วก็ปอนั้นประเสริฐป่าไร่ บ้านไร่นาแดงน่านเนาะ หลวงพ่อมานิษฐาวโรสายบุญเนอะ สำนักสงฆ์หอมบุญ คติธรรมหลายอย่าง ขอบคุณหลวงพ่อด้วยเนอะ แม่ตา แม่ตาในแจ้ห่ม แม่จันทิพย์เกตการาม แม่จันสงมณีจักรจากหลังกาดแม่สาว น้องเบี้ยวนะ น้องเบี้ยวอยู่กาด เพิ่นซุมโทรมาให้ดู ว่าบุญตันป่าไร่เจดีย์สามยอด แล้วก็แม่ป่าบงเวียงเนอะ ฝางนะ ก็ขอบคุณกู้เสียงกู้สายเนอะ ตุ๊ลุงก็จะต้องนำรายการจากลาศรัทธาไปก่อนเนอะ วันนี้มาตกมาแตนอาจจะบ่เหมือนเปิ้นเจ้าของเปิ้นเนาะ ก็คือว่าบริหารเวลานะ หื้อศรัทธาได้บ่เงียบบ่เหงากันเนาะ ค่อยมาปะกันนะใหม่เจ้าวันพฤหัสเนอะ แหมพุกวันฮือบุญ วันฮือพุก ใจพุกนี่ก็ฟังธนอาจก่อน ตุ๊ลุงจะมาวันพัดศุกร์เสาร์ทำกำเนาะ โชคดีมีใจ แล้วก็ขอบคุณเจ้าของสถานีกู้คืนโดย ขอบคุณทางศรัทธาตังหลายทุกท่าน ทุกท่านทุกคนที่เปิ้นโทรมาจับก็ดีนะ สาวแต๊ๆ ก็โทรมาหลังไมค์ก็ได้เนาะ อยู่ดีมีสุขเหมือนกันจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง